ขอนอบน้อมแด่องค์พระรัตนตรัย แก้วเจ้าตังสามประก๋าน ตี้เป๋นตี้เปิงอันสูงสุดของหมู่เฮาจาวพุทธตังหลาย ก็กราบไหว้สามายังพระมหาเถระ พระเถระ พระสังฆาธิการ ครูบาอาจ๋ารย์จุรูปจุต๋น ด้วยความเคารพยิ่ง ขอเจริญสุขเจริญธรรมจงบังเกิดมีแด่ต้านสาธุชนพุทธบริษัทจุผู้จุคน ตี้ก่ำลังสดับฮับฟังกับรายก๋านธรรมะกำยองกับตุ๊เจ้ายองป่าซาง ฟังธรรมะสบายสบายสไตล์ตุ๊ปี้แดงวัดบ่อกอก เจ๊าวันนี้เฮาก็ได้มาพบปะเจอกับศรัทธาญาติโยมกั๋นแหมครั้งนึ่ง วันนี้ก็ตรงกับวันเสาร์ตี้ 22 สิงหาคม พ.ศ. 2569 วันคืนล่วงไปล่วงไป ศรัทธาญาติโยมตังหลาย กำเดียวก็เถิงเดือนนึ่ง หลายๆ คนก็ถอนหายใจ๋กั๋น หลายอันหลายอย่าง เผลอกำเดียว จะสิ้นเดือนแหมละ บางคนก็มีความหวังวันสิ้นเดือน บางคนก็ท้อใจ๋ เพราะรายจ่ายมาแหมละ ใผตุ๊กมันเนาะ ศรัทธาญาติโยมตังหลาย ศรัทธาญาติโยมก็ตุ๊กแบบศรัทธาญาติโยม ตุ๊เจ้าก็ตุ๊กเหมือนแบบศรัทธา แบบไอ้ตุ๊เจ้าเหมือนกั๋น ตุ๊กใผตุ๊กมัน ตุ๊กร้อยแปด ร้อยแปดปันประก๋าน มันหมด บ่ใจ้ว่าตุ๊เจ้านี่สบายเนาะ บ่มีรายจ่าย ไปว่าอั้นเนาะ ศรัทธาญาติโยมตังหลาย ก้าน้ำก้าไฟวัดก็ต้องจ่าย ก้าสามเณร ก้าคนขับรถ หลายอันหลายอย่าง มันมีเหมือนกั๋นหมด เพราะฉะนั้นแล้วเนี่ย เฮาต้องทำใจ๋และก็ตั้งสติหื้อดี เพราะยิ่งเหตุก๋ารณ์สถานก๋ารณ์ตึงวันนี้ก็ โอ้ย ฟังข่าว เดี๋ยวก็ข่าวนึ่ง บึดนึ่งก็ข่าวนึ่ง แต่ก่อนอื่นก็ขอแสดงความเป๋นห่วงเป๋นใยกับปี้น้องศรัทธาญาติโยมตี้จังหวัดน่าน โอ้ย น้ำเปิ้นท่วมบ้านเปิ้น ศรัทธาญาติโยมตังหลาย เฮาผ่อข่าวแล้ว โอ้ย เป๋นดีอินดู เป๋นดีนี่ ก็บ่ฮู้จะจ้วยกั๋นอย่างใด ก็ส่งแรงใจ๋ไปจ้วยกั๋นเนาะ ศรัทธาญาติโยมตังหลาย ไหว้พระไหว้เจ้าก็ภาวนาส่งบุญส่งกุศล ส่งแรงอกแรงใจ๋ไป ถ้าใผสะดวก มีข้าวของข้าวป๋าอาหารแห้งต่างๆ ก็สามารถนำไปจ้วยเหลือเปิ้นได้ ตกต๋าเปิ้นบ่ดีใค่โห ตกต๋าโตเนี่ยมันจะเป๋นดีใค่ไห้ ศรัทธาญาติโยม บ่เกิดกับใผ ใผก็บ่ฮู้ว่าเป๋นอย่างใด ว่ามันเดือดร้อนขนาดไหน เนี่ย คนเฮามันอะหยังมันบ่แน่นอน เฮาจะไปประมาทในก๋านดำเนินจีวิต ศรัทธา ก็ตึงวันนี่ บึดนึ่งอันนึ่งก็เกิด บึดนึ่งอันนึ่งก็ยัง โอ้ย หลายอันปันอย่าง เพราะฉะนั้นเฮาต้องพยายามตื่นโตอยู่เสมอ จะไปตื่นเต้น จะไปตื่นข่าวนักล้ำ ตื่นโตนี่หมายถึงว่าเฮาฮู้โตเฮาอยู่ว่า เฮาต้องฮู้โตว่าตื่นขึ้นมาปุ๊บ เฮาจะต้องเจอกับเหตุก๋ารณ์อะหยัง เฮาจะต้องพบปะกับผู้คนอะหยังอย่างใด เฮาก็ต้องระวังว่า วันนี้มันเกิดตังบ้านเปิ้น บ่เมินบ่นาน มันอาจจะเกิดบ้านเฮา เฮาบ่ปรารถนา บ่อยากได้ แต่มันก็ เฮาบ่สามารถตี้จะไปหลีกเลี่ยงได้ ถ้ามันเกิดขึ้นมา เพราะฉะนั้นเฮาต้องระวังโต บ่ใจ้ระแวงเกินไปหยังเนาะ ระแวงเกินไปก็เป๋นแบบกิ๋นข้าวบ่ได้ นอนบ่หลับหยังเนาะ ก็ตุ๊เจ้าเปิ้นบอกว่าหื้อเฮาหมั่นตื่นโตตื่นใจ๋ แล้วมันอันนั้นมันระแวงเกิดไหม ตื่นโตเฮาต้องเสพข่าว ผ่อข่าวพ่อง เนี่ย ฟังข่าวตังหั้นตังนี้พ่อง ผ่อเปิดหูเปิดต๋าผ่อตังนอกพ่อง จะไปก้มหน้าก้มต๋าทำก๋านทำงานอย่างเดียว แล้วก็พอทำก๋านทำงานอย่างเดียว บ่สนใจ๋บ้านเมือง บ่สนใจ๋อะหยังสักอย่าง ข่าวฮ้ายข่าวดี ข่าวใก้โตอะหยังอย่างใดเฮาบ่ฮู้เรื่อง เดี๋ยวเฮาก็ตกข่าว พอตกข่าวมาปุ๊บเกิดหยังขึ้นมา ก็ลำบากแหม เฮาจะไปนึกว่า เออ มันตึงบ่เกิด มันบ้านเฮาเป๋นหยัง เป๋นหยัง ก็ตึงบอกว่ามันบ่มีอะหยังเต่งแต๊แน่นอน เหตุก๋ารณ์สถานก๋ารณ์มันเปลี่ยนแปลงพลิกผันได้สม่ำเสมอ นะ บทมันจะเกิดขึ้นมา มันก็หลีกเลี่ยงบ่ได้ แต่ก่อนเฮาได้ฮู้ ได้ฮู้ข่าวพ่องหยังพ่อง เฮาก็ยังได้ป้องกั๋นและเกมโตกั๋น เพราะฉะนั้นเนี่ย เฮาก็ต้องฟังข่าว แต่ฟังก็พอหื้อมันแยกแยะเอา จะไปเสพจ๋นติดข่าวเกินไปเนาะ ก็ติดข่าวนักล้ำ เออ ก็แยกแยะบ่ออก เพราะฉะนั้นเฮาต้องฟังหูไว้หู เปิ้นถึงบอกว่า เออ เฮาคิดวิเคราะห์แยกแยะ เฮาฟังมาแล้วเฮาก็ต้องคิด เฮาได้ฮู้ได้หันได้ผ่อมาแล้ว ได้ฟังมาแล้ว เก็บมา กึ๊ดวิเคราะห์ แล้วก็แยกแยะ อันใดผิด อันใดถูก อันใดดีบ่ดี นี่ ก็เป๋นก๋ำลังใจ๋ส่งหื้อกับปี้น้องศรัทธาญาติโยมตางจังหวัดน่านเนาะ โอ้ ก็ขอหื้อผ่านป๊นวิกฤตนี้ไปด้วย ก็ส่งก๋ำลังใจ๋ตวย ก่อนศรัทธาญาติโยม ใผสะดวก หรือว่าใผมีจิตศรัทธา ใค่ไปจ้วยเหลือกั๋นก็เจิญเจริญปอนได้เนาะ ติดต่อไปตางจังหวัดน่าน ไปติดต่อไปกับหน่วยงานต่างๆ ว่าตี้ไหนเปิ้นฮับพ่อง ก็มีหลายๆ หน่วยงานต๋อนนี้ก่ำลังเคลื่อนที่ไป ไปจ้วยเหลือกั๋น ไปซ้ำเติม จะไปว่า เพราะใผบ่อยากมันเกิด แต่มันเกิดขึ้นมาแล้วก็ต้องจ้วยกั๋น คนไทยไม่ทิ้งกันนะ ศรัทธาญาติโยมตังหลาย เกิดมาโลมโลกกั๋นแล้ว เป๋นเปิ้นโลมโลก เป๋นกัลยาณมิตรโลมโลกกั๋นแล้ว มีหยังเกิดขึ้นหยังก็ต้องจ้วยเหลือกั๋น เอื้อเฟื้อเผื่อแผ่จ้วยเหลือกั๋นไป ก็ฝากแรงใจ๋ไปตวย เป๋นก๋ำลังใจ๋หื้อ และข่าวตี้ก่ำลังดังมาแรงฮิตอยู่ตลอดเวลานี้ก็ เออ เฮาหันแล้วก็ท้อใจ๋ ศรัทธาญาติโยม มันอะหยังล้ำเหลือก็หัวคน บทมันดื้อจะลั้นจะดันทุรัง มันตึงดัน มันตึงลั้น มันตึง โอ้ อู้ยากเนาะ เฮาฟังข่าวแล้ว ของอะหยังตี้เฮาได้ตานไปแล้ว เฮาได้ถวายไปแล้ว กับตุ๊เจ้าพระเณรหรือใผก็ต๋าม เอาเป๋นของสาธารณประโยชน์ เฮาก็บ่ต้องไปโหง ไปโทง ไปเอา ไปลู่ ไปหยาดเอามา ด้วยความโลภละโมบ ในเมื่อมันได้สำเร็จไปเรียบร้อยหมดแล้ว แล้วก็ผ่านมาเมินมานานแล้ว แต่ก็ยังด้วยความโลภนี่แหละ ศรัทธาญาติโยม แต่ก็ยังจะไปลู่ไปหยาดเอา บทไอ้ฮู้โตว่าบ่ไหวปุ๊บ ก็เอาตุ๊กต๋าโตนั้นมาเสริม เอาโตนี้มาเสริม เออ บ้านเมืองมันก็จะวุ่นวายอยู่อี้ตลอดเวลา ศรัทธาญาติโยม ก็อย่างตี้บอกนะ เฮาคนเฮาเนี่ย มันไม่ใค่ฟังกั๋นมา นอนหลับตื่นขึ้นมาปุ๊บ เออ แก่ลงแหมวันนึ่งละ นอนหลับตื่นขึ้นมา เออ แก่ลงแหมวันนึ่งอะ ก็จ๋นปูนนี้แล้ว เฮามีกิ๋น มีใจ๊ มีตาน มีอยู่ ปอละ บ่ต้องไปดิ้นรน บ่ต้องไปขวนขวายหาเผื่อคนนั้นเผื่อคนนี้ โลภโมโทสันบ่ฮู้จักจบจักสิ้น กั๋นเฮาขวนขวายเอามากองไว้ กองไว้ กองไว้ แล้วเวลาต๋ายไป มันบ่มีอะหยังสักอย่างตี้เฮาเอาไปได้ เออ ก่อนโลภโมโทสันในก๋านสร้างบุญสร้างกุศล เออ ว่าไปเต๊อะ อันนี้เป๋นทรัพย์ภายในตี้ติดโตเฮาไป ทรัพย์ภายนอกอะมันปอละ ตี้เหลือก็หื้อละเอกละอ่อนมัน มันใหญ่ละก็หื้อมันทำมาหากิ๋น หื้อมันได้เฮียนฮู้กับประสบก๋ารณ์ต๋ามกรรมต๋ามเวรของเขา เขาสร้างกรรมสร้างเวรอย่างใดมา เขาก็ได้ฮับกรรมไปต๋ามนั้น บ่มีใผฝืนได้ แต่อันนี้มันบ่ใจ้จะเอาชนะได้ ก็เปื้ออะหยังเฮาก็บ่เข้าใจ๋ ตั๋วเองก็มีอยู่ บ่ใจ้ว่าบ่มีกิ๋นบ่มีใจ๊ เฮาผ่อข่าวแล้ว โอ้ย อิดใจ๋ต๋าง บ่มีใผเหนือกฎแห่งกรรม บ่มีใผเหนือกฎหมายไปได้ เฮาจะไปอยู่เหนือกฎหมายบ่ได้ ในเมื่อศาลเปิ้นตัดสินมาแล้ว ศาลเปิ้นตัดสิน ศาลฎีกาตัดสินสูงสุดมาแล้ว ก็ยังบ่ยอมฮับ ไปวิ่งหั้นวิ่งนี่ เปื้อจะเอาชนะ เปิ้นฮ้องคนดันทุรัง ของก็บ่ใจ้ว่าเป๋นของตั๋วเก่าโดยตรง ก็ทั้งนี้ทั้งนั้นก็สู้กั๋นไป ศรัทธาญาติโยมตังหลาย ก่อนเฮาอู้ไปนักเดี๋ยวมันก็บ่ดี หมอกตุ๊เจ้ามาอู้เรื่องอะหยังนี่ แต่มันเกี่ยวกับวัด เฮาก็ต้องมาอู้เอฟห้อง ของอะหยังตี้เฮาตานไปแล้วนี่ ตานไปแล้วเฮายกมือโถ่งโห เอามือจกขึ้นบนโหเรียบร้อย ตั้งจิตอธิษฐานนะ เออ ตานไปหาคนนั้นเน่อ เออ เฮาสบายอกสบายใจ๋ เฮาได้บุญได้กุศลเต็มตี้แล้ว บุญเกิดจากใจ๋เฮาแล้ว ศรัทธาญาติโยมตังหลาย ก็ลองนะ ผ่อเนาะ ลองศรัทธาญาติโยมได้ใส่บาตร โอ้ วันนี้ตั้งใจ๋จะใส่บาตร ตุ๊เจ้ามา เฮาได้ใส่บาตรเรียบร้อย ก่อนจะใส่บาตรก็ยกมือโถ่งโห จกโหเรียบร้อย ใส่บาตรไป ตุ๊เจ้าขึ้นยะถา เฮาก็หยาดน้ำไป แล้วก็ปั๋นปอนเรียบร้อยเสร็จปุ๊บ โอ้ วันนี้โล่งใจ๋ได้ทำบุญใส่บาตรไปละ บุญเกิดจากใจ๋น่ะ ศรัทธาญาติโยมตังหลาย เฮาหื้อตานไปแล้ว เปิ้นจะอย่างใดอะหยังอย่างใด อันนั้นก็เป๋นเรื่องของเปิ้นละ เป๋นกรรมของเปิ้นละ เปิ้นจะเอาไปทำบ่ดีก็กรรมของเปิ้น เปิ้นเอาไปทำดีก็กรรมของเปิ้น กรรมดีกรรมชั่วอยู่ตี้โตเปิ้นทำเอง มันป๊นมือออกไปแล้ว เฮาได้ตานไปแล้ว ตั้งจิตอธิษฐานเรียบร้อย ตานไปแล้ว ก็ยังไปโห่งไปหาอยู่ อันเปิ้นบอกว่ามันบ่ใจ้เป๋นก๋านหื้อตานนะ ศรัทธาญาติโยม ใจ๋ยังอิกลิกอยู่นะ วันนี้ฮอมไป 20 บาท ตุ๊เจ้าบ่ยอมประกาศ เจ็บอกเจ็บใจ๋ ถ้าส่องผ่อเมื่อใดเปิ้นจะประกาศจื้อ บางคนก็ฮอมไป 20 บาท โอ้ย วันนี้ขอหื้อถูกหวยรางวัลตี้ 1 เลย เนี่ย มันเป๋นอย่างอั้น ก่อนบ่ได้ก็มาบ่นมาแจ้งมาด่า เฮาต้องเข้าใจ๋หื้อมันสมน้ำสมเนื้อ ศรัทธาญาติโยมตังหลาย บางคนฮอมไปแล้ว ก็ฮอมตังไปแล้ว เปิ้นสร้างศาลา ฮอมตังไป 100 นึ่ง ซื้อกระเบื้องมุงหลังคา ก็บ่หันตุ๊เจ้าเปิ้นขึ้นหลังคาสักเตื้อ เออ กระเบื้องแผ่นใดหาของเฮา เขียนจื้อติดไว้หั้นแล้วนะ ยังอาลัยอาวรณ์ไปยืนส่องผ่อ เออ อันนี้บ่ใจ้จื้อเฮา เออ อันนี้จื้อเฮา ผ่อ ตุ๊ก็ฮอมไปแล้วเนี่ย กระเบื้องอะ เขียนจื้อติดอะ แล้วมันไปอยู่ตางใดหั้น ผ่อนี่ แย่ผ่อ แต๊นะ ศรัทธาญาติโยม บางคนเฮาหันนะ โอ้ย ต๋ายอี้ล้ำเหลือ เออ เนี่ย เปิ้นว่า เปิ้นต๋ายไปปุ๊บ ก็บ่ได้ไปผุดไปเกิดตี้ไหน เป๋นโห่งหาอาลัยอาวรณ์อยู่หั้น ไปเกาะอยู่หลังคาวิหารหั้นนี่ ไปเกาะอยู่หลังคาวิหารหั้นนะ ของกู ของกู แล้วแป๋งฮังไข่อยู่หั้น เฝ้าเอาไว้ เป๋นปู่โสมเฝ้า จิตใจ๋มันจะผูกพันอยู่ ศรัทธาญาติโยม จิตใจ๋มันจะอิกขลิก มันจะผูกพัน มันทำหื้อเฮาเนี่ย บ่ได้ไปผุดไปเกิด เพราะโห่งหาอาวรณ์อยู่ เถิงบอกว่าเฮาทำบุญทำตานอะหยังไปแล้ว มันป๊นมือเฮาไปแล้ว ถือว่าเป๋นสมบัติ บ่ใจ้สมบัติของเฮาแล้ว บ่ใจ้ของของเฮาแล้ว เฮาก็ปล่อยไป อย่างเฮาใส่บาตรเหมือนกั๋น โอ้ย อันนี้แก๋งมากับมือน่ะ ตุ๊เจ้า อี่แม่แก๋งมากับมือเลยนะ ลำลำ เผลอเปิ้นใส่บาตรไปเรียบร้อย ปั๋นปอนไปเรียบร้อย เออ ผ่านไป 2-3 วัน ปะหน้าตุ๊เจ้า ตุ๊ลุง วันนั้นอี่แม่แก๋งอันนี้ไปหื้อ ตุ๊ลุงได้ฉันเน่อ ลำเหอะ มันมีสปะ เพราะฉะนั้นแล้วก๋านหื้อตาน บ่ว่าตานอะหยังก็ต๋าม เฮาได้ฮับก่อนก็หมายเถิงว่าเฮาได้สิ้นสุดแล้ว เฮาบ่ต้องไปโห่งไปหา บ่ต้องไปอาลัยอาวรณ์มัน ก็เฮาอาลัยอาวรณ์ มันจิตเฮามันผูกพันอยู่หั้น มันตึงไปไหน กึ๊ดอิกขลิกใจ๋อยู่น่ะ เนี่ย ฝากหื้อศรัทธาญาติโยมไว้หื้อกึ๊ดผ่อ ลองผ่อ ก็อย่างสถานก๋ารณ์ต๋อนนี้ สถานก๋ารณ์ต๋อนนี้ก็อย่างตี้ฮู้กั๋นว่าเป๋นอย่างใด ใผมีลูกมีหลาน ใผมีครอบครัว ขอเต๊อะ จะไปหื้อจื้อมันเหมือนเปิ้นเต๊อะ เปลี่ยนไปจื้อใหม่เต๊อะ ใผตี้จื้อเนี่ยยังอยู่ก็เปลี่ยนใหม่ไปเต๊อะ ไปหื้อได้ปะได้ปบ เพราะอะหยัง เพราะมันเป๋นคนตี้ลั้นและดันทุรัง โต้ ต๋อนโตน้อยนี่ถ้าจะสักหมอกใดเฮาก็บ่ฮู้ เออ อิดต๋างป้อต๋างแม่นะ ก็เจออย่างอี้แล้วก็ อันนี้เฮาก็ได้ระบุใผ เข้าใจ๋กั๋นเอาเองเนาะ จะไปเอาโทรมาลงหั้นนะ ตึงวันนี้เฮาอู้อย่างเฮาระวัง แต่เฮาใจ๋ขึ้นไง ศรัทธาญาติโยม ก็เกริ่นๆ กั๋นไป หื้อศรัทธาญาติโยมได้เป๋นข้อคิดเป๋นความฮู้กั๋นไป ก็ ฝากติดต๋ามกั๋นเป๋นประจ๋ำกับรายก๋านธรรมะกำยองกับตุ๊เจ้ายองป่าซาง ฟังธรรมะสบายสบายสไตล์ตุ๊ปีแดงวัดบางกอก เป๋นประจ๋ำทุกๆ วันเสาร์ ตั้งแต่เวลา 8 โมงจ๋นเถิง 10 โมง 2 ชั่วโมงเต็มๆ ตี้เฮาจะได้อู้ได้เอ่ย ได้ตั๊กได้ตาย สนทนาธรรมกั๋น ในช่วงท้ายรายก๋านเฮาก็จะมีก๋านหื้อศรัทธาญาติโยมได้โทรมาอู้มาเอ่ย มาตั๊กมาตายกั๋น ใผตี้เข้ามาผ่อมาฟังใหม่ บ่มีเบอร์โทร ใค่โทรมาอู้ก็จดกั๋นเอาเนาะ เกมสมุดปากก๋า และก็จดเบอร์โทรกั๋นเอาไว้ ในช่วงท้ายรายก๋าน เฮาก็จะหื้อศรัทธาญาติโยมโทรมาอู้มาเอ่ยกั๋น ป้ออี่แม่ ป้ออุ๊ยแม่อุ๊ยอยู่บ้านเหงา ใค่อู้กับตุ๊เจ้านี่ก็จดเบอร์โทรกั๋นเอาไว้เนาะ เบอร์โทรศัพท์ 082 611 2245 082 611 2245 อ่ะ เดี๋ยวช่วงท้ายรายก๋านก็จะโทรมาอู้มาเอ่ยมาตั๊กกั๋น อ่ะ ขอสุมาอภัยกั๋นตวย แต่ว่าเตสน์ธรรมศรัทธาญาติโยม ฝนก็ตก เสียงเลยแหบเลยแห้งไป แต่บ่เป๋นหยัง เฮาก็ยังมาอู้มาเอ่ยกั๋นได้ ก็ติดต๋ามหลามตวยกั๋นไป ใผสะดวกตางใด บ่ว่าช่องทางใดก็ต๋าม สถานีวิทยุวัดฝายหิน และก็เครือข่ายต่างๆ ใผสะดวกตางโทรศัพท์ก็ผ่อกั๋นได้ ตางไลฟ์สดตี้เฟซบุ๊ก แล้วก็ตางช่องยูทูบ กลุ่มไลน์ และต๋ามกลุ่มต่างๆ สะดวกตางใดก็สามารถติดต๋ามหลามตวย กดไลก์ กดแชร์ กดติดต๋ามกั๋น ตางช่องติ๊กต็อกเฮาก็มี ต๋อนนี้มันสะดวกสบาย ธรรมะสอดแทรกเข้าไปเถิงกู้ตี้กู้ตาง ป้อน้องธรรมะเดลิเวอรี่ เข้าเถิงบ้านเถิงจองกั๋นเลย ละเอกละอ่อนก็ผ่อได้ คนเฒ่าคนแก่ก็ฟังได้ สมัยบ่าเดี่ยวนี้ธรรมะเปิ้นประยุกต์ เปิ้นพัฒนากั๋น บางคนบ่เข้าใจ๋ ศรัทธาญาติโยม บางคนบ่เข้าใจ๋ว่า เอ้ย เป๋นตุ๊เจ้าแล้วหยังต้องมาไลฟ์สด เป๋นตุ๊เจ้าหยังต้องมาเล่นติ๊กต็อก เล่นเฟซบุ๊ก อันนี้เป๋นก๋านทำเพื่อคุณประโยชน์ เป๋นก๋านเผยแผ่พระพุทธศาสนา ศรัทธาญาติโยมตังหลาย จะไปมองว่า มองในแง่เดียว ก๋านเล่นสื่อต่างๆ โซเชียลต่างๆ นี่นะ เฮาอยู่ตี้ว่าโตเฮามีเจตนาแบบใด มีเจตนาแบบใด เฮาใจ๊ในตางดีหรือในตางตี้ถูก มันเป๋นดาบสองคม เฮาก็บ่ได้ไปว่าเปิ้น คนตี้เปิ้นติเปิ้นเตนมา แต่ว่าหื้อเข้าใจ๋ว่ามันดาบสองคม เฮาใจ๊ในตางตี้ดีมันก็ดี ใจ๊ในตางตี้ถูกมันก็ถูก อย่างขณะนี้อาตมาภาพไลฟ์สดตวย จัดรายก๋านวิทยุตวย แล้วก็ไลฟ์สดตางติ๊กต็อกตวย แต่เฮาเป๋นก๋านหื้อธรรมะ หื้อข้อคิดคติธรรมกับศรัทธาญาติโยม พอเฮาตึงวันนี้เฮาจะมารอหื้อศรัทธาญาติโยมเข้าวัดเข้าวา มานอนวัดนอนวาเหมือนเก่าเหมือนหลัง มันบ่ใค่มีแล้ว เฮาก็ต้องยอมฮับว่าสถานก๋ารณ์เหตุก๋ารณ์ปัจจุบันนี่มันเปลี่ยนไปละ มันบ่เหมือนเก่า มันเปลี่ยนแปลงไปละ เฮาก็ต้องปรับหื้อมันเข้ากับยุคกับสมัย แต่หื้ออยู่ในทำนองของธรรม บ่หื้อมันผิดเพี้ยนไปมาก ไอ้ประเภทสามเณรตี้เปิ้นไลฟ์สดติ๊กต็อกตี้เฮาหันได้เนี่ย อันนั้นก็เป๋นเรื่องของสามเณรเปิ้น ก็อย่างตี้บอก ศรัทธาญาติโยม เฮาใจ๊ในตางตี้ดีมันก็ดี ใจ๊ในตางตี้บ่ดีมันก็บ่ดี มันเป๋นดาบสองคม เพราะฉะนั้นก๋านเผยแผ่พระพุทธศาสนา ก๋านตุ๊เจ้าไปเตสน์ต๋ามโฮงเฮียน ไปสอนต๋ามโฮงเฮียน หรือว่าไปต๋ามสถานตี้ต่างๆ นั้นคือเป๋นก๋านเผยแผ่ ตุ๊เจ้าสมัยบ่าเดี่ยวจะมานั่งๆ นอนๆ รอหื้อศรัทธาญาติโยมเข้ามาในวัด แล้วก็มาเตสน์หื้อฟังเนี่ยมันยาก มันบ่เหมือนก่อน มันเปลี่ยนไปละ มันยุคสมัยใหม่ไปละ ปี๋นี้เป๋นปี๋ 69 แล้ว ศรัทธาญาติโยม เฮาต้องปรับต้องจูนไมด์เซ็ตของโตเก่าใหม่ หรือว่าเฮาต้องอัปเดตในโตเฮาเอง หื้อมันเข้ากับยุคกับสมัย ก็เข้าในต๋ำราตี้ว่า หื้อเฮาอยู่ในปัจจุบัน อยู่กับปัจจุบัน บ่ว่าอะหยังมันจะเกิดขึ้นมาก็ต๋าม อะหยังมันจะเกิดขึ้นมา เฮาฮับบ่ได้ หรือว่าเฮาจะทนบ่ได้ แต่เฮาก็ต้องปรับโตปรับใจ๋เฮา อยู่กับปัจจุบัน อยู่กับมันหื้อได้ เพราะมันบ่ใจ้เฮาคนเดียว ในเมื่อโลกเทคโนโลยีต่างๆ มันพัฒนาขึ้นมา เฮาก็ต้องปรับไปต๋ามสภาพ ต๋ามเนื้อผ้าของมัน เฮาต้องปรับโตเฮา ในเมื่อเฮาปรับโตเฮาเข้าหื้อปัจจุบัน หื้ออยู่กับปัจจุบันหื้อได้ อย่างตี้เกริ่นไปว่า อย่างต๋อนนี้อุทกภัยน้ำท่วมตี้จังหวัดน่าน ทุกคนได้ฮับความเดือดร้อน ทุกคนต่างก็เดือดร้อนกั๋น ต่างก็ตก เข้าของเงินทองทรัพย์สินต่างๆ เสียหายไปหมด แต่ก็ต้องทำใจ๋ ในเมื่อมันเกิดขึ้นมาแล้ว ไปโต้ษอันนั้นก็บ่ได้ ไปด่าอันนี้ก็บ่ดี คือมันเป๋นอุทกภัย ภัยธรรมชาติ บ่มีใผอยากหื้อมันเกิด แต่มันเกิดขึ้นมาแล้ว เฮาก็ต้องทำใจ๋แล้วก็ปรับ อยู่กับมันหื้อได้ บ่เหมือนบ่านาน มันมาได้ มันก็ไปได้ แล้วเฮาก็มาฟื้นฟูมาปรับโตของเฮาใหม่ พยายามตั้งสติหื้อดี เหมือนกั๋นศรัทธาญาติโยมตังหลาย อย่างตี้บอกว่า ยุคนี้ยุคสมัยเทคโนโลยี มันก้าวไก๋ไป และรุ่นต่อไปมันจะยิ่งกว่านี้ แต่เมื่อรุ่นเฮามาปะอย่างอี้แล้ว เฮาก็ต้องปรับสภาพของเฮา จะไปผ่อฮ้ายผ่อดี จะไปมองคนในแง่ลบเสมอไป อย่างตุ๊เจ้าตึงวันเนี่ย มีเรื่องก๋านราว หลายๆ อันหลายๆ อย่าง ไอ้แจ๊แต๊แต๊ก็บ่ฮู้ อย่างเมื่อเจ๊านี่ก็เหมือนกั๋น หันข่าวมา ในจังหวัดละปูน มีตุ๊เจ้า ตุ้งติ้งอยู่ บางคนก็บอกว่ามีตุ๊เจ้า ตี้เปิ้นบ่กล้าไปนอนวัดนอนวา เจ้าไปคุยเปิ้น ไปคุย ไอ้โยมป้อจายก็มี เฮาฟังข่าว เฮาอ่านข่าวเมื่อเจ๊า เฮาก็ยังว่า เออ ผ่อเรียบร้อยสื่อ เฮาก็ผ่อข่าว ผ่อในฮูปตี้เปิ้นส่ง ตี้เปิ้นโพสต์มาเนี่ย เป๋นว่าภาพเก่าเอามาเล่าใหม่ แล้วก็ตี๋ข่าวไป ว่าจังหวัดนั้นจังหวัดนี้ เนี่ยมันเป๋นอย่างอี้ คนเฮาทำเปื้ออะหยัง ก็ในเมื่อเฮาเป๋นศาสนาพุทธ เฮาไหว้พระเจนพระคุณ เฮาก็ศาสนาพุทธ แล้วเฮาทำเปื้ออะหยัง มาทำลายศาสนาตั๋วเก่ากั๋น ไอ้ข่าวตี้มัน มีบ่มีบ่ฮู้ กุกั๋นขึ้นมาหันข่าวตุ๊เจ้าดังหน่อยก็ โอ้ ไปค้นไปคุ้ยเอามา แล้วก็เอามาแหม่ เอามาแป๋เอา ว่าเป๋นตี้หั้นตี้นี่ หื้อคนไปตื่นข่าว ตื่นข่าวปุ๊บก็ อุ๊ย ติดต๋ามข่าว ติดต๋ามช่องตั๋วเก่าเพื่อผลประโยชน์กั๋น เฮาก็บ่เข้าใจ๋ คนเฮาเองเนี่ยก็ทำลายศาสนาตั๋วเก่าก็มี ฝากไว้หื้อเป๋นข้อคิด ก็มันบ่มีว่า นี่เฮาบ่ต้องไปกุข่าวขึ้นมา เพราะตึงวันนี้มันก็บอบช้ำปอแล้ว พระศาสนาของเฮาตึงวัน พระศาสนามันบ่เสื่อม ศรัทธาญาติโยม 2500 กว่าปี๋มาแล้ว ก็อยู่เหมือนเดิม แต่คนเฮามันทำหื้อเสื่อมเอง อ่ะ ก็ฝากกั๋นเอาไว้ เอา วันนี้ก็เลยได้นำเอาปกิณกะข้อคิด มาหื้อศรัทธาญาติโยม เป๋นเรื่องใก้โตนี่แหละ เป๋นปริศนาธรรม ได้เอามาอู้มาเล่าสู่ศรัทธาญาติโยม ปี้น้องอาวอาได้ฟังกั๋น ปริศนาธรรมนี่เปิ้นว่า ตี้ดำกับขาว ตี้ยาวกับสั้น ตี้สั้นกับค้อน ตี้หย่อนกับตึง ตี้ซึ่งกับเสิร์ฟ ตี้ดำก็ขาว ตี้ยาวก็สั้น ตี้มั่นก็ค้อน ตี้หย่อนกับตึง ตี้ซึ่งกับเสิร์ฟ ห้าข้อตวยกั๋น มันคืออะหยัง อ่ะ กึ๊ดไปในใจ๋ตวย อี่ป้ออี่แม่ ป้ออุ๊ยแม่อุ๊ย กึ๊ดเอาในใจ๋ว่ามันคืออะหยัง ตี้ดำกับขาวมันคืออะหยัง ตี้ยาวกับสั้น ตี้มั่นกับค้อนคืออะหยัง ตี้หย่อนกับตึง ตี้ซึ่งกับเสิร์ฟ อ่ะ ใผเกยได้ยิน อี่ป้ออี่แม่ ป้ออุ๊ยแม่อุ๊ยก็คงจะเกยได้ยินมานะ ว่ามันคืออะหยัง แปลว่าอะหยัง กึ๊ดในใจ๋ไปตวย อาตมาภาพก็จะได้อธิบายไปตวย ว่ามันตรงกับใจ๋เฮาก่อ ตี้เฮากึ๊ดไว้ก่อนะ เป๋นปริศนาธรรม ศรัทธาญาติโยมตังหลาย ข้อตี้นึ่งเปิ้นว่า ตี้ดำกับขาว คือ ตี้ดำกับขาวก็คือใจ๋เฮานี่ ใจ๋เฮานี่เอง ศรัทธาญาติโยม แล้วยื้อมันตรงตี้ดำกับขาว ก็ใจ๋ของคนเฮา จากตี้มืดมนด้วยกิเลส เมื่อได้ฟังธรรม ปฏิบัติธรรม เฮาได้ฟังธรรมะ ก็เหมือนศรัทธาญาติโยม อี่ป้ออี่แม่ได้ฟังธรรมะกับตุ๊เจ้าหลายรูปหลายๆ ต๋นนี่แหละ เหมือนเฮานั่งฟังธรรมะ เฮาก็ได้ข้อคิด ได้คติธรรม ได้หลายๆ อย่าง โดยเฉพาะได้ความสบายใจ๋ ตี้ดำกับขาวอย่างใด ตั้งแต่เฮาเกิดมา เกิดออกมานี่ เฮาบ่ได้ ซึ่งบ่ได้ฟังธรรมะ เฮาบ่ได้เข้าใจ๋ เฮาก็ทำอะหยังเผลอเรอไป ทำแบบต๋ามใจ๋ เฮาก็ได้ขัดเกลาจิตใจ๋ ใหญ่มาเฮาก็ขัดเกลาจิตใจ๋ไปติ๊กๆ ได้ และก็เฮาก็ได้ชำระล้างสิ่งสกปรกในใจ๋ของเฮาออกไป โดยก๋านตี้เฮาได้เข้าวัด ได้ฟังธรรม ได้ทำบุญ ได้ปฏิบัติธรรม จิตใจ๋ของเฮามันก็จะสว่างไสว จะค่อยๆ สว่างผุด จากดำก็ก๋ายเป๋นขาว เพราะอะหยัง เพราะเฮาได้เฮียนฮู้แล้วลูก เฮ ฮาได้เห็นฮู้ว่า อันนี้ดี อันนี้บ่ดี อันนี้คือบาป อันนี้คือ เฮาได้มาเปลี่ยนจิตเปลี่ยนใจ๋ ได้กลับจิตกลับใจ๋ เนี่ยคือตี้มาของกำว่า ตี้ดำกับขาว ก็คือใจ๋ของเฮานี่ เฮาได้เปลี่ยนจิตเปลี่ยนใจ๋ เฮาลองมานึกย้อนผ่อต๋อนเฮาเป๋นละอ่อน เยียะหยังทำหยังต๋ามอำเภอใจ๋ต๋าโตเก่า ฮู้แหละ อะหยังผิด อะหยังถูก อะหยังดีบ่ดีอย่างใด แต่เฮาได้มาเฮียนฮู้ ได้ฟังธรรมะ ได้ฝึกปฏิบัติ จิตใจ๋เฮาก็เริ่มฮู้ แยกแยะออก อันนึ่ง อันไหนดี อันไหนบ่ดี ได้ฮู้ได้แยกแยะออกเรียบร้อย จิตใจ๋เฮาก็ผ่องใส นี่คือตี้มาของกำว่า ตี้ดำกับขาว ข้อตี้สอง ตี้ยาวกับสั้น อ่ะ ใผตายไว้ในใจ๋คืออะหยัง ตี้ยาวกับสั้นก็หมายความว่า อายุจีวิตของคนเฮา อายุของคนเฮานี่ตึงวัน เฮายิ่งอยู่ยาวไป อายุเฮายิ่งสั้นลง สั้นลง ศรัทธาญาติโยม นอนตื่นขึ้นมาปุ๊บ แก่ไปวันนึ่ง อายุก็สั้นลง สั้นลง มันจะอายุยาวขึ้นติ๊กๆ นะ เฮาก็ยิ่งอยู่ อายุก็ยิ่งสั้น เพราะฉะนั้นถึงบอกว่า คนเฮาเถิงบั้นป๋ายจีวิตมาแล้ว เฮาบ่ฮู้ว่าเป๋นไม้ไก่ฟั่ง เฮาบ่ฮู้ว่าเฮาจะล้มลงเมื่อใด เฮาจะไปเมื่อใด ฮู้วันเกิด แต่บ่ฮู้วันต๋าย จะฮู้ก็ต๋อนตี้เฮาต๋ายไปแล้ว เปิ้นเขียนติดฝาโลงไว้ ชะตามรณะเนี่ยนะ ก็ระหว่างตี้เฮาฮู้แล้วว่า อายุเฮาสั้นลง สั้นลง แต่ก๋านอยู่ของเฮานี่ มันยิ่งอยู่นับวันนับวันไปติ๊กๆ ยิ่งอยู่ยิ่งยาวไป แต่อายุมันยิ่งสั้นลง ในเมื่อเฮาฮู้แล้ว เฮาก็ต้องหมั่นสร้างทรัพย์ปายหน้าไว้ ก็อย่างตี้บอก สร้างทรัพย์สินปายในเอาไว้ติดตั๋ว มีเต้าเยียะตี้จะติดตั๋วเฮาไปกู้ภพกู้ชาติ สมบัติอย่างอื่นน่ะ ตี้เฮาหิหามา จะไปโลภไปอำเอานั่น หรือว่าตี้เฮาหิหาด้วยความบริสุทธิ์ใจ๋ก็ต๋าม ต๋ายไปปุ๊บเป๋นสมบัติคนอื่นทันที ไปลู่ไปญาติกั๋นเอาทีหลัง ก็เหมือนจะเป๋นข่าว เปิ้นสร้างสมบัติภายในไว้ เปิ้นฮู้โตเปิ้น ฮู้โตแล้วว่า คืนแบ่งไว้ คืนเอาไว้ เหตุก๋ารณ์มันจะเป๋นอย่างใดต่อไป แต่เปิ้นตัดสินใจ๋สร้างทรัพย์ภายในโตเก่าดีกว่า โดยก๋านเอาตี้ไปถวายวัดหื้อหมด ก่อนเอาไว้มันจะเดือดร้อนยิ่งกว่านี้ เปิ้นตัดสินใจ๋ เปิ้นสร้างทรัพย์ภายในเปิ้น ปอเปิ้นเลยไปถวายวัดเลย หื้อมันฮู้แล้วฮู้จบไปเลย มันก็ตกเป๋นสมบัติของแผ่นดิน จากนั้นก็เมื่อสร้างเป๋นวัดแล้ว บุญกุศลก็ส่งเถิงเปิ้นตลอด เพราะอะหยัง เพราะว่าคนได้มากราบมาไหว้ เป๋น แผ่นดินธรรม แผ่นดินทอง เป๋นสถานตี้ศักดิ์สิทธิ์ บุญกุศลมหาศาล นี่ขนาดเปิ้นฮู้เหตุก๋ารณ์ล่วงหน้าแล้ว เปิ้นจัดแจ๋งเรียบร้อยแล้ว สุดท้ายมาก็ยังมาวุ่นวายกั๋น ก็เพราะเปิ้นฮู้แล้ว ว่าเหตุก๋ารณ์จะต้องเป๋นอย่างอี้ เปิ้นนึ่งตัดไฟแต่ต้นลม แต่ต๋อนนี้มาก็เลยมาต้องมาเดือดร้อนกั๋นอยู่ตึงวัน เถิงบอกว่าคนเฮา ทรัพย์สมบัติอะหยังก็ต๋ามตี้เฮาสร้าง เฮาฮิ เฮาหา เอามาปอกิ๋นปอใจ๊ปอจ่าย เฮามีนักมีหลาย เฮาก็ทำบุญ ทำบุญตวย จัดสรรปันส่วนหยังเรียบร้อย ต๋ายไปเฮาก็ได้ทรัพย์สมบัติภายในติดตั๋ว ก็เฮาบ่แบ่งบ่จัดสรร เฮาต๋ายบ่ต๋าม ต๋ายไปก็ต๋าบ่หลับเนาะ หลับต๋าบ่ได้เพราะอะหยัง ตังหลังมันเดือดร้อน ลู่ญาติกั๋น แย่งกั๋น ชิงดีชิงเด่น ปี้ฆ่าน้อง น้องฆ่าปี้ อีลุงตุงนัง ตัดปี้ตัดน้อง ตัดสายเลือดกั๋น ก็เพราะอะหยัง เพราะความโลภ เนี่ยเถิงบอกว่า ตี้ยาวกับสั้นก็คืออายุจีวิตของคนเฮา ในเมื่อเฮาฮู้โตแล้ว เฮาก็ทำอะหยังก็ได้ตี้เป๋นประโยชน์ของโตเก่าของเฮา ฮิหามา เถิงอายุปูนนี้ เฮาผ่านฮ้อนผ่านหนาว ผ่านกู้สิ่งกู้อย่างมาหมดนะ รสชาติของจีวิตเฮาผ่านมาหมดนะ ฮู้แล้ว ตี้เหลือก็เป๋นหน้าตี้ของละอ่อนต่อไป ต๋อนหนุ่มๆ เฮาก็เมาก้าฮิก้าหา หาเงินหาทองมาเลี้ยงมาจุนเจือครอบครัว เถิงวัยตี้เฮาพักผ่อน ทีนี้เฮาก็ป่อยหื้อละอ่อนมันหาต่อ เฮาก็หาทรัพย์สมบัติภายในติดเนื้อติดตั๋วเฮานี่ บ่ต้องไปรอ ต๋ายไปเดี๋ยวละอ่อนมันตึงไปทำบุญหื้อ กองหาไปเต๊อะ ใหม่ๆ มันก็ไป ทำบุญได้วันสองวัน มันไปส่ง สุดท้ายไปส่งแค่ป่าจ๊า เสร็จแล้วมันก็หว่ายหน้าปิ๊ก หลังต๋ำหื้อ เฮาก็ไปต๋ามตางของเฮา อย่างน้อยมันก็ไปทำบุญหื้อใหม่ๆ 2-3 วัน จากหั้นก็ลืมเลยไปละ ปี๋นึ่งก็มาแหมกั๋น จากนั้นก็ 2 ปี๋มาแหมเตื้อ มันก็เปลี่ยนแปลง มันก็ห่างเหินไปติ๊กๆ มันเป๋นอย่างอั้น เนี่ยก็ฝากหื้อคิดกั๋น อ่ะ มาข้อต่อไป ตี้หมั้นกับคอน คืออะหยัง อ่ะ ใผกึ๊ดไว้ในใจ๋ สองข้อผ่านมา มีใผกึ๊ดโตยถูกก่อ นี่ อ่ะ บ่ถูกบ่เป๋นหยัง ข้อตี้สาม ตี้หมั้นกับคอน ในใจ๋กึ๊ดกั๋นละ เอ๊ะ อะหยังนะ ตี้หมั้นกับคอนก็คือสังขารของเฮานี่ ศรัทธาญาติโยม อ่ะ ใผตอบถูกก่อในใจ๋ คือสังขารของเฮา สังขารร่างก๋ายตี้เกยแข็งแรงมั่นคง สุดท้ายมันก็เสื่อมถอย มันธรรมดา บ่ว่าอะหยังก็ต๋าม เฮาใจ๊งานมาเมินแล้ว น็อตมันก็ คอนก็โหลมไป แต่ว่าแต่คน แม้แต่รถ แม้แต่สิ่งของต่างๆ เฮาใจ๊มันมาเมิน สภาพกู้สิ่งกู้อย่างมันก็จะเปลี่ยนแปลงไป ขนาดรถตี้เป๋นเหล็ก บ่มีจีวิต ใจ๊ไปเมินๆ เข้า เมินเข้า เมินเข้า น็อตหลวม น็อตหลุด เดี๋ยวก็ก๊อกๆ แก๊กๆ เออ เดี๋ยวก็เอาไปซ่อม เดี๋ยวก็เอาไปซ่อม ยกตั๋วอย่างรถของอาตมาภาพเองนี่ ซื้อรถมือสองเปิ้นมา ซื้อมาถูก แต่ซ่อมแปงเหลือเก่า ซื้อ ซ่อมแปงเหลือซื้อกั๋นนะ กั๋นไป เดี๋ยวก็เข้าอู่ สังขารคนเฮาก็เหมือนกั๋น ศรัทธาญาติโยม เฮาใจ๊มาแต่เล็กแต่น้อย แต่อ่อนแต่ออก จ๋นป่านนี้เฮาอายุเต้าใดแล้ว เนื้อโตร่างก๋าย เกยงาม เกยหล่อ เกยเต่งตึง มาผ่อบ่าเดี่ยวเต๊อะ ลองเอามือยุบ เอามือไปยุบหนังแขนตั๋วเก่าหั้น ป่อยลงอะ รอแหละ มันเป๋นเพราะสังขารคนเฮามันได้เปลี่ยนแปลงไปต๋ามกาลเวลา ของสิ่งอื่นก็เหมือนกั๋น มันก็ทรุดโทรมไปต๋ามกาลเวลา เป๋นสัจธรรม เฮาเกยเดินเหินได้ เฮาเกยเตียวแอ่วได้ เฮาเกยเตียวนั่นไปนี่ ลนแข่งกั๋นนี่ ปะโต้ อ่ะ มีใผเต้านะ ไอ้สมัยต๋อนเป๋นละอ่อนนี่ ศรัทธาญาติโยม กึ๊ดผ่อเต๊อะ เปิ้นฮ้องว่าฟ้าสนั่นนะ เวลาไปนั่งดูหนังก๋างแปลงเนี่ย หนังมาฉายต๋ามสนามโฮงเฮนนี่นะ ปะโต้ โค่ในบ่าขามนี่ โค่ในบ่าขามก็เอาไปขบตวย แล้วก็นั่งผ่อตวย กบกับ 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 โอ้ย เป๋นดีม่วนดีงัน บ่าเดี่ยวลองไปขบผ่อเต๊อะ ใหม่ๆ เอาบ่าขามไปเผาขี้เตา โอ้ย ลำนะ บ่าเดี่ยวมานี่ มีกะเหงิบ ใค่โหมามีกะเหงิบ บางคนก็มีอยู่สี่เดียว ป๊อกล็อกอยู่ตังหน้า เออ น่าฮักนะ ก็ปะคนเฒ่าอยู่ เวลายิ้มมาชอบผ่อเปิ้น ผ่อเปิ้นยิ้ม เออ มันม่วน แล้วคนเฒ่าเปิ้นยิ้มนะ เปิ้นยิ้มน่าฮักนะ หน้าต๋าย่นเหี่ยวย่นนะ แล้วก็เขี้ยวมีกะเหงิบนี่นะ เวลาเปิ้นยิ้มเปิ้นอู้อะหยังนี่ เออ เฮาผ่อแล้วมันม่วน เฮามันจะได้ว่าไปคนเฒ่า มันจะได้บูลลี่ว่า แต่นะ ศรัทธาญาติโยม ว่ากับเปิ้นของเฮาก็ลงไปลงไป บ่ฮู้เหลือกี่ซี่แล้ว อันนี้แหละสังขารมันเป๋นสัจธรรม ศรัทธาญาติโยมตังหลาย ตี้มั่นแต่กลับคอน คือสังขารของคนเฮา เกยแข็งแรง เกยลนเล่น เกยกิ๋น เกยแอ่ว โอ้ สบายเหิน เดินเหินสะดวกสบาย บ่าเดี่ยวนี้ก็ลุนตะลุก จะลุกก็โอย จะนั่งก็โอย จะลุกกำนึ่งก็เอามือสองข้าง บางคนก็ไปตะฝาลุกก็มี เนี่ยมันเป๋นธรรมดา บอกว่าสังขารคนเฮามันบ่เต่ง จากเกยเต่งตึง ก็ก๋ายเป๋นหย่อนยาน เหี่ยวย่น มันเป๋นสัจธรรมของมนุษย์คนเฮา และก็สัตว์โลกไป การเกิดแก่เจ็บต๋าย อย่างตี้พระสัมมาสัมพุทธเจ้าเปิ้นได้บอกเอาไว้ ก๋านเกิดแก่เจ็บต๋ายบ่มีใผหนีป๊น แต่ก่อนตี้เฮาจะต๋ายไปเนี่ย เฮาสร้างคุณงามความดีเอาไว้ บ่ต้องไปกั๋วต๋าย บ่มีใผหนีป๊นได้สักคน เถิงเวลามันก็ไปเอง แต่ต๋ายก็ต๋ายไปทั้งทีก็ขอหื้อมีความดีความชอบเอาไว้ อ่ะ มาข้อต่อไปซะละ เอ๊ะ วันนี้ฮู้สึกจะคอแห้ง จะอึดอัดอะหยังอย่างใดเนี่ย เป๋นอื้อยึกอื้อยือ แต่ว่าฝนตกมา ก็ดูแลสุขภาพกั๋นตวยเนาะ ดูแลสุขภาพกั๋นตวย ช่วงนี้ฝนฟ้ามันตกมาหลายตี้หลายตาง อ่อยแซะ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 มาหลอด 2-3 วันละ แต่ก็บ่เป๋นหยัง เฮาดูแลสุขภาพของเฮาหื้อดีแล้วกั๋น ข้อตี้สี่ ตี้หย่อนกับตึง ตี้หย่อนกับตึงคืออะหยัง อ่ะ ใผตายได้ เอ๊ะ วันนี้เฮาตายมา ลองในใจ๋ว่า มีใผตอบถูกสักกี่ข้อนะ จะไปขี้จุตั๋วเก่าเนาะ จะไปหลอกตั๋วเก่า ตี้หย่อนกับตึงก็คือความเพียร ความเพียร เมื่อเฮาเผลอป่อยใจ๋หื้อย่อหย่อน หรือว่าป่อยเผลอใจ๋ไปนั่น จึงทำหื้อดึงกลับสติกลับมาอีกครั้งนึ่ง ก็หมายความว่า บางครั้งบางสิ่งบางอย่าง เฮาก็เผลอป่อยใจ๋ เผลอเลิน หรือว่าลืมไป แต่เฮาต้องพยายามดึงปิ๊กมาหื้อได้ นั่นก็คือสติของคนเฮานี่เอง ใจ๊ความเพียร เพียรพยายาม เฮาจะไปเผลอใจ๋นักล้ำ บ่อยล้ำ เหมือนกั๋น ยกตั๋วอย่างอย่าง เฮาทำคุณงามความดี เฮาทำดี เฮาได้จ้วยเหลือคน หันแล้ว โอ้โห เป๋นดีเอ็นดู เฮาเมตต๋าเปิ้น เฮาก็จ้วยเหลือแบ่งปันหื้อเปิ้น แต่ก๋านแบ่งปัน ก๋านจ้วยเหลือคนน่ะมันดีอยู่ แต่เฮาต้องมีสติตวย บ่ใจ้หันว่า โอ้ ใค่ได้บุญนะ แบ่งปันจ้วยเหลือ มีหยังก็ขนไปหื้อ มีหยังก็เอาไปหื้อ ไปจ้วย เปิ้นเดือดร้อน เฮาทำอย่างอี้บ่อยๆ เข้า ก๋ายเป๋นความเกยชิน ก๋ายเป๋นความเกยชิน แต่ถ้าวันไหนเฮาลองบ่ได้เอาไปสักวัน ไอ้คนตี้เป๋นผู้ฮับน่ะ จะเริ่มมีปัญหานะ นี่คือความเกยชิน บ้านเฮาก็ฮ้องว่ามันย่าง เฮาหื้อ เฮาจ้วยเหลือได้ เป๋นบางครั้งบางคราว จะไปทำมันย่าง ก๋านทำความดีมันดี แต่ถ้าเฮาหื้อหลายๆ ครั้ง หื้อบ่อยๆ มันจะเกิดเป๋นย่างหรือความเกยชินไป แล้วมันจะเรียกร้อง จะรอหาเฮาหั้นน่ะ มันจะเรียกร้อง มันจะหาเฮา มันจะเรียกร้องหาเฮาอยู่ว่า เอ๊ะ เฮายังบ่หาไป บ่เอาไปหื้อเปิ้น เฮายังบ่เอาไป มันก็รออยู่หั้นน่ะ เฮาต้องมีสติในก๋านทำอะหยังก็ต๋าม บ่ว่าจะเป๋นก๋านทำบุญ ก๋านทำความดี ทำอะหยังก็ต๋าม เอามอกปอฮ้ายปอดี มอกปอสมควร เดินสายก๋าง ก่อนอั้นแล้วมันจะทำหยังบ่ได้ มันเกยได้กิ๋นกับเฮา ลองเอาไปหื้อ ตึงส่งจ่ม ตึงส่าง ตึงด่า ก็ได้กิ๋นกับเฮาก็ว่าดี ลองได้กิ๋นวันเอาเฮาไปว่า เฮาไปว่าปู๊น มันเป๋นอย่างอั้น เพราะฉะนั้น จะไปเผลอ จะไปเผลอใจ๋ ไปเผลอเลิง ในก๋านตี้เฮาจะทำอะหยังก็ต๋าม อ่ะ ข้อสุดท้าย ข้อตี้ห้า ตี้ซึ่งกับเสิก ตี้ซึ่งกับเสิก หมายความว่า ความยึดติด ศรัทธาญาติโยม ฮักมานัก หลงนัก สุดท้ายอาจตุ๊กข์นักเช่นกั๋น เฮาไปยึดติด ยึดติดในตี้นี้ก็หมายถึงว่า ทุกสิ่งทุกอย่าง ก็ถึงบอกว่ามันบ่มีอะหยังเต้งแต๊แน่นอน เฮาจะไปยึดติดมันนักแล้ว บ่าเดี่ยวมันเป๋นของเฮา บ่เมินบ่นานมันก็เป๋นของคนอื่นไป เฮาเอาน้องหมามาเลี้ยง โอ้ย ฮัก ฮักเหมือนลูก ฮักแต๊ฮักว่า โอ้ย ไปนอนก็ไปนอนตวย อาบน้ำหื้อ ป้อนข้าวหื้อ มันอยู่ได้บ่เมินบ่นานมันต๋ายไป ก็ไห้เป๋นฮ้อง เป๋นตุ๊กข์ เพราะหยัง เพราะไปยึดติด ก็กาลเวลากู้สิ่งกู้อย่าง มันเปลี่ยนแปลง มันบ่มีอะหยังตี้จะอยู่กับเฮาไปตลอด ขนาดเฮามา เฮายังมาคนเดียว เฮาไป เฮาก็ไปคนเดียว จะไปยึดติดมันนัก ทรัพย์สมบัติพัสถาน ญาติปี้น้องคนฮักต่าง แก่โตมาแล้วเฮาต้องทำใจ๋นะ บ่เมินนานเฮาก็ต้องแยกจากกั๋นนะ ต๋อนเฮาอยู่นี่ก็สร้างคุณงามความดีต่อกั๋น ความผูกพันหยังต่างๆ เฮาต๋ายไปปุ๊บมันก็จบนะ เกิดมาจาติหน้ามันก็ไปต๋ามกรรมต๋ามเวรของใผของมัน ใผยังผูกพันกั๋นอยู่ หรือว่าสาบานฮักสัญญาหยังกั๋นไว้ อาจจะเกิดมาเป๋นกู้เป๋นเก้งกั๋นในภพภูมิหน้า มันก็บ่แน่ มันอยู่ตี้กรรมตี้เวรของแต่ละคนตี้สร้างเอาไว้ อะหยังก็ต๋าม ศรัทธาญาติโยม จะไปยึดติด มันบ่ใจ้ของของเฮาโดยตรง บ่ใจ้ของของเฮาตี้ติดโตมา เฮามาหาเอาภายนอก มาฮิมาหามาสร้างเอาต๋อนยังคนต๋อนเป๋นมนุษย์ แต่เวลาต๋ายไป มันก็กลับไปเป๋นของคนอื่นไป มันเป๋นของชั่วครั้งชั่วคราวเต้าอั้น โดยสรุปแล้วก็คือ ทุกสิ่งทุกอย่างบนโลกใบนี้ล้วนมีก๋านเปลี่ยนแปลงบ่เต้งแต๊แน่นอน ผู้มีสติต่างย่อมฮู้หันธรรม เป๋นผู้ฮู้จักวาง จิตใจ๋เฮาก็สงบ เฮาก็จะเบาสบายอยู่แบบสบายใจ๋ในบั้นปลายจีวิต โดยรวมก็คือ ตี้ดำกับขาว ตี้ยาวกับสั้น ตี้มั่นกับคลอน ตี้หย่อนกับตึง ตี้ซึ่งกับเสิก ห้าข้อตวยกั๋นวันนี้ ได้มาอู้มาเล่า มาขยายความหื้อศรัทธาญาติโยมได้ฟังกั๋น อย่างน้อยก็กึ๊ดวิเคราะห์แยกแยะ และนำไปใจ๊ไปปฏิบัติกับตั๋วเฮา ในบั้นปลายจีวิตเฮาก็จะมีความสุข เฮาบ่ต้องไปตุ๊กข์กังวลอะหยังนะ เนี่ย เปิ้นถึงบอกว่าก๋านฟังธรรมะเนี่ย เฮาจะได้ข้อกึ๊ดอะหยังหลายๆ อย่าง จะได้กึ๊ดได้ป๋ง ต๋ายไปเฮาบ่ต้องโหหาอะไรหยังนะ บ่ใจ้ว่ามาแจงหื้อศรัทธาญาติโยม มันบ่มีใผหนีป๊น แต่ว่าระหว่างตี้เฮาอยู่ สร้างทรัพย์ภายใน เอาคุณงามความดีของเฮาเนี่ย สร้างทรัพย์ภายใน เอาคุณงามความดีของเฮา ติดเนื้อติดโต ติดจิตติดใจ๋ไป อย่างอื่นปล่อยวางไป เป๋นหน้าตี้ของลูกของหลาน บ่ต้องมาโลภมาอำ บ่ต้องไปลู่ไปหยาดของเปิ้น เฮามันจะได้ขนไป มันจะได้ใส่สิบล้อไปตวย เวลาต๋ายไป ขนเอาไปหื้อหนักๆ นั่นก็คือบุญกุศล คุณงามความดีของเฮา มันจะเป๋นแสงสว่างนำตางเฮาไปในตางตี้ดี สู่ภพภูมิตี้ดี เกิดมาจาติหน้าฉันใด เฮาก็จะไปเกิดในตี้ดีๆ เพราะบุญกุศลมันจะแรง แรงบุญกุศลของเฮาเนี่ยมันจะส่งผล มันจะนำเฮาไป เป๋นแสงสว่าง ก็ฝากศรัทธาญาติโยมเอาไว้มันเป๋นข้อกึ๊ด ก็ฝากติดต๋ามนำตวยกั๋นไปกับรายก๋านธรรมะกำยองกับตุ๊เจ้ายองป่าซาง ฟังธรรมะสบายๆ สไตล์ตุ๊ปี้แดงวัดบ่อกอก ทุกๆ วันเสาร์ตั้งแต่เวลา 8 โมงจ๋นเถิง 10 โมง 2 ชั่วโมงเต๋มๆ และก็ติดต๋ามนำตวยได้หลายๆ ช่องทาง บ่ว่าจะเป๋นตางสถานีวิทยุวัดฝายหิน และก็เครือข่ายต่างๆ ตี้เปิ้นกระจายไป หรือว่าจะเป๋นตางเฟซบุ๊ก ช่องยูทูบ กลุ่มไลน์ และก็ติ๊กต็อก ขณะนี้เฮาก็ยังไลฟ์สด ไลฟ์สดหื้อศรัทธาญาติโยมได้ฮู้ได้หัน ฟังเสียงอย่างเดียวบ่ได้ ใค่ผ่อหน้าตวย ใค่หันหน้าหันต๋า ก็ไปมีโทรศัพท์ก็ได้ หลายๆ ช่องทาง ใผบ่สะดวกฟังวิทยุ อี่แม่นอนฟังวิทยุ ชอบฟังวิทยุ คลื่น 104 วัดฝายหิน และก็เครือข่าย ก็สามารถฟังติดต๋ามกั๋นได้ ก็ฝากกั๋นเอาไว้ตวย กดไลก์ กดแชร์ กดติดต๋าม ก่อนอื่นก็ขออนุโมทนาบุญกับศรัทธาญาติโยม ตี้เปิ้นติดต๋ามรายก๋าน แฟนรายก๋าน ตางเฟซบุ๊ก คอมเมนต์มาตางเฟซบุ๊ก ตางติ๊กต็อกก็คอมเมนต์มา เดี๋ยวจบรายก๋านเฮาก็จะได้ตอบ ตี้เปิ้นได้คอมเมนต์ได้ถามมา เดี๋ยวจบรายก๋านเฮาก็จะได้ไล่ตอบไป ก็ฝากกดไลก์ กดแชร์ กดติดต๋ามตวย ธรรมะกำยองทุกๆ วันเสาร์ เดี๋ยวสักกำนึ่งเฮาจะเปิดสายหน้าไมค์หื้อศรัทธาญาติโยมได้โทรมาอู้มาเอ่ย มาตั๊กมาตายกั๋น เป๋นอย่างใดพ่องวันนี้อากาศ ใผมีหยังใค่อู้ เกี่ยวกับธรรมะ หรือใค่ถามอะหยังเกี่ยวกับธรรมะ อาตมาภาพตอบได้ก็จะตอบ คันตอบบ่ได้ก็จะไปถามครูบาอาจ๋ารย์ และก็ค่อยตอบหื้อศรัทธาญาติโยมได้ฮู้ได้ฟังกั๋น ใผข้องอกข้องใจ๋เรื่องธรรมะ หรือว่ามีอะหยังตี้ว่าบ่กล้าไปถามคนอื่นเนี่ย ก็ถามมาได้ หรือว่าหลังไมค์จบรายก๋านแล้วก็สามารถเอิ้นมาได้ เฮาก็จะหื้อคำปรึกษาได้ ศรัทธาญาติโยม จะไปเก็บเอาไว้ จะไปเก็บเอาไว้ แล้วมันจะไปคาอยู่อกอยู่ใจ๋ แล้วก็นอนบ่หลับเป๋นตุ๊กข์ มีหยังจ้วยกั๋น จ้วยกั๋นไป ก็เหมือนกั๋น อย่างตี้บอกไปแล้วว่า ต๋อนนี้ศรัทธาญาติโยมปี้น้องตาง งหวัดน่าน เปิ้นก่ำลังเดือดร้อนกั๋น เกี่ยวกับอุทกภัยน้ำท่วม มีหน่วยงานไหนตี้เปิ้นจะไปจ้วยเหลือ เฮาก็จ้วยได้จ้วยไป ศรัทธาญาติโยม ฮอมเล็กๆ น้อยๆ ก็เป๋นบุญเป๋นกุศล เฮามานึกว่าต๋าเปิ้นต๋าโต ได้ตี้แบ่งปั๋นกั๋นได้ จ้วยกั๋นได้ก็จ้วยกั๋นไป จ้วยเหลือกั๋นไป จะไปซ้ำเติม แล้วจะไปไขหัวใส่เปิ้น เฮาหันในคลิปในนี่หลายๆ อย่าง เปิ้นหิวแสงนะ ก็ว่าเปิ้นจะได้ เฮาก็บ่ฮู้ ไปคอมเมนต์เสียๆ หายๆ บ่ตกบ้านโตเก่านี่บ่ฮู้หรอก เป๋นจะใด เพราะฉะนั้นใจ๋เปิ้นใจ๋เขาใจ๋เฮา จ้วยเหลือกั๋นได้ก็จ้วยเหลือกั๋นไป แบ่งปั๋นกั๋นไป บ่าเดี่ยวก็มีหลายๆ หน่วยงาน บ่ว่าตางคณะสงฆ์หรือว่าตางหน่วยราชการ แล้วก็เอกชนต่างๆ ตี้เปิ้นจัด ตี้เปิ้นจะนำของอะหยังไปแจก เป๋นข้าวสารอาหารแห้ง หรือเป๋นข้าวกล่อง เพราะต๋อนนี้เปิ้นเดือดร้อนกั๋น เปิ้นไปทำมาหากิ๋นบ่ได้ เปิ้นออกไปตางใดบ่ได้ เฮาหันในคลิปน้ำท่วมเนาะ โอ้ย ศรัทธาญาติโยม ขอจะบ่มาเกิดตางบ้านเฮาเต๊อะ เออ ไปไก๋ๆ ไปนอกโลกปู๊น แต่นาเฮาบ่อยากปะ อยากปบ อยากเจอ เพราะฉะนั้นก็จ้วยได้ก็จ้วยกั๋นไป จ้วยเหลือกั๋นไป อ่ะ ก็จดเบอร์โทรกั๋นเอาไว้เน่อ ใผศรัทธาญาติโยมใผตี้โทรมาอู้มาเอ่ย เดี๋ยวสักกำเฮาจะเปิดสายหน้าไมค์ ต๋อนนี้อย่าบัดเปิดเต๊อะ ใผไปฟังโทรมาเต๊อะ 082 611 2245 082 611 2245 ก็เดี๋ยวสักกำนึ่งเฮาเปิดสายหน้าไมค์ ก็โทรมาอู้มาเอ่ย มาตักมาตายกั๋น ก็อย่างตี้บอกศรัทธาญาติโยมตังหลาย ฟังธรรมะไปเรื่อยๆ เป๋นกู่เป๋นกิ้งกั๋นไป อย่างน้อยเฮาก็ได้ข้อคิด ได้คติธรรมต่างๆ มีครูบาอาจ๋ารย์หลายรูปหลายต๋น เปิ้นหมุนเวียนกั๋นมา เปลี่ยนกั๋นมา มาหื้อความเอาธรรมะมาอู้มาเอ่ยกั๋น เฮาก็เก็บเอาไว้ อันใดดีอันใดงามเฮาก็เก็บเอาไว้ อันใดบ่ดีบ่งามมามึกเอาไว้ บ่ต้องไปอู้ บ่ต้องไปทำต๋าม นี่แหละคนเฮา ศรัทธาญาติโยมตังหลาย เกิดมาบนโลกใบนี้แล้ว มาเป๋นกัลยาณมิตรกั๋นแล้ว เป๋นญาติธรรมกั๋นแล้ว จ้วยอะหยังกั๋นได้ก็จ้วยเหลือกั๋นไป เพราะว่าเฮาเป๋นสัตว์ประเสริฐ เฮาเกิดมาเป๋นบนโลกใบนี้ เฮาเป๋นมนุษย์ประเสริฐตี้สุดแล้ว และก็ฝากกั๋นตวยตี้เกี่ยวกับก๋านตี้เฮาสร้างบุญสร้างกุศล เพราะเป๋นทรัพย์ตี้เฮาจะนำติดตั๋วเฮาไปได้ ทรัพย์อย่างอื่นบ่ต้องไปสร้างไปหาละ เฮามีกิ๋นมีใจ๊มีอยู่ปอละ บ่ต้องไปตัณหา บ่ต้องไปโลภ มันก็บ่เป๋นตุ๊กข์กับตั๋วเฮาเอง ก่อนเฮาไปโลภไปอำ ไปลู่ไปอยากเอา บ่ใจ้ของโตจะเอามาเป๋นของโต มันบ่ถูกต้อง และสร้างความเดือดร้อนกับโตเก่า เดี๋ยวผลกรรมมันก็ตวย ใผทำอะหยังไว้อย่างใดนะ ศรัทธาญาติโยม จะจ๊าหรือเร็วก็ต๋าม กฎแห่งกรรมมันยุติธรรมเสมอ กฎแห่งกรรมมันทำงานของมันอยู่ แต่ตราบใดถ้าคุณงามความดีหรือบุญเก่าตี้สร้างเอาไว้นะ มันบ่ลดน้อยถอยลงไป มันก็ยังชูหน้าชูต๋าอยู่ได้อยู่ แต่ถ้าคุณงามความดีบุญเก่ามันลดน้อยถอยลงไปเมื่อใด ไอ้กรรมใหม่ตี้มันสร้างนี่ มันจะถาโถมไป เถิงต๋อนนั้นน่ะ มันก็จะได้ฮับกรรมตี้มันสร้างทำเอาไว้ เพราะฉะนั้นจะไปสร้างกรรมสร้างเวรกับใผ บั้นปลายจีวิตน่ะ สร้างคุณงามความดีเอาไว้ สร้างคุณงามความดีเอาไว้ เพราะว่าเป๋นตี้เปิ้งตี้จะไปตวยเฮาในก๋านตี้เฮาหมดลมลงไปเมื่อใดนั่นแหละ อ่ะ ก็ฝากเป๋นข้อคิดกั๋น เอาละ ศรัทธาญาติโยมตังหลาย ต๋อนนี้เฮาจะเปิดสายน้ำ ศรัทธาญาติโยมมาอุมาเอย มาตักมาตายกั๋น ใผฟังอยู่ตังใด ฟังธรรมะวันนี้แล้ว ฮู้สึกเป๋นอย่างใดพ่อง หรือว่าอากาศเป๋นอย่างใด รายงานกั๋นเข้ามา รายงานกั๋นเข้ามาได้ โทรกั๋นเข้ามา มีเบอร์โทรศัพท์ 082-611-2245 เฮาเปิดสายหน้าไมค์ ศรัทธาญาติโยมได้มาอุมาเอย มารายงานโตกั๋นได้ อ่ะ โทรกั๋นเข้ามาเนาะ ใผฟังอยู่ตังใด วันนี้ฟังธรรมะแล้ว นอนฟังธรรมะ อากาศเป๋นอย่างใด หรือได้ข้อคิดอะหยังก็โทรกั๋นเข้ามา ใผฟังอยู่ตังใด ชัดเจนบ่ชัดเจน มีข้อบกพร่องหยังก็มาอู้มาเอ่ยกั๋นได้ ศรัทธาญาติโยมตังหลาย ก็ขออนุโมทนาบุญกับศรัทธาญาติโยมตี้เปิ้นไลก์ กดแชร์ กดติดต๋าม ตังติ๊กต็อก เปิ้นหื้อหัวใจ๋มา หื้อของขวัญมา หลายอัน อนุโมทนาบุญตวยเนาะ เดี๋ยวจบรายก๋านก็จะตอบคอมเมนต์ไปตังเฟซบุ๊กก็เหมือนกั๋น ตังช่องเฟซบุ๊ก อ่ะ ก็เถิงบอกว่าหลายๆ ช่อง ใผสะดวกตังใด สามารถฟังและก็ติดต๋ามกั๋นได้ ฟังและติดต๋ามกั๋นได้ ก็อย่างว่ามันสะดวกสบายบ่าเดี่ยว ก๋านหื้อธรรมะกับศรัทธาญาติโยม สมัยแต่ก่อนมันแตกต่างกั๋น แต่ก่อนจะฟังธรรมะตุ๊เจ้า โอ้ย ต้องรอวันศีลวันพระ ไปฟังธรรมตี้วัด ไปนอนวัด ก็อย่างตี้บอกว่ามันเปลี่ยนแปลง มันเปลี่ยนไปต๋ามยุคต๋ามสมัย บ่าเดี่ยวอยู่ตี้บ้านก็ฟังธรรมะได้ นี่ ได้บุญได้กุศลเหมือนกั๋น ก๋านสร้างบุญสร้างกุศลก็ทำได้หลายๆ ตี้หลายๆ อย่าง บุญเล็กบุญน้อยบุญใหญ่เป๋นบุญเหมือนกั๋นหมด ศรัทธาญาติโยม แค่เฮาบ่ได้ไปทำบุญตี้ไหน เอ้ย แม่ไปบ่ได้เน่อ ปุคะนะโม เอ้ย แม่ไปบ่ได้เน่อ ติด เฮาก็ฟังธรรมะอยู่ตี้บ้าน ก็ได้บุญได้กุศลเหมือนกั๋น เพราะอะหยัง เพราะใจ๋เฮากึ๊ดดี อู้ดี ทำดี อู้ดี กึ๊ดดี ทำดี นั่นก็เป๋นบุญเป๋นกุศลนะ อ่ะ โทรศัพท์กั๋นเข้ามาได้นะ เอฟซีเฮาอยู่ตังใด ฟังอยู่ตังใด โทรกั๋นเข้ามา เฮาจะผ่อว่าใผ วันนี้ใผจะเป๋นสายแรกตี้จะรายงานโต เฮาก็จะได้เช็คเรตติ้งเฮาได้ว่า มีคนฟังอยู่เน่อ บ่ใจ้ว่าตุ๊เจ้าไปนั่งอู้คนเดียวงับงับงับ อ่ะ โทรมาอู้เป๋นกู้เป๋นกีมกั๋นได้ เบอร์โทรศัพท์นะ 082-611-2245 วันนี้อากาศเป๋นอย่างใดพ่อง ตังบ้านตังจองแต่ละตี้แตกต่างกั๋นไป ตังเจียงใหม่ ตังดอยสะเก็ด ตัง แม่ริมตังหลายๆ ตี้ ใผอยู่ตังใดก็สามารถโทรกั๋นเข้ามาได้ แล้วก็บอกกั๋นได้ว่า เออ วันนี้อากาศเป๋นอย่างใดพ่องนะ ก็สามารถโทรกั๋นเข้ามา ก็ประชาสัมพันธ์กั๋นไปแหมกำนึ่ง ศรัทธาญาติโยมตังหลาย ระหว่างรอสายโทรศัพท์อยู่ ก็ฝากกับรายก๋านธรรมะกำยองกับตุ๊เจ้ายองป่าช้า ติดต๋ามหลามโตยกั๋นไป ฟังธรรมะสบายๆ สไตล์ตุ๊ปี้แดงวัดบ่ากอก ฟังแล้วเข้าใจ๋ง่าย ฟังแล้วบ่ต้องไปแป๋ บ่ต้องไปแป๋อะหยัง เพราะว่าเฮาแป๋มาเรียบร้อย ฟังแบบบ่ต้องไปหลักก๋านหรือว่าทางก๋านนัก บางคนบ่กล้า อู้กับตุ๊เจ้าบ่จ่าง อู้ก็บ่ฮู้จะใจ๊ศัพท์อะหยัง ก็ธรรมดา ศรัทธาญาติโยมตังหลาย แต่จะไปศัพท์ธรรมดาเกิน ก็ธรรมดาเกิน ขออนุมัติ ขออนุญาตฮับสายกั๋นนะ เจริญปอน เจริญปอน เจ้า ไหว้สาเจ้า แม่ศรีพันธ์ สารแก้ว ป่าไม้แดง ดอยสะเก็ด ป่าไม้แดงมาแล้ว เป๋นไดพ่องวันนี้อากาศทุกคน โอ้ย แดดจ้าเลย แดดจ้าเลย แล้วตะวาตกเนาะ ตะวานี่ตก ตกมาเหมือนกั๋นเจ้า แต่บ่นัก แต่ก็ อ๋อ พอดีนะ มันหยุดเป๋นเฉพาะคืนนี้เหมือนกั๋นนะ หน้าสวนแม่เต็มนี่ อ๋อ กะ ท่วมเนาะ สวนมันก็บ่กว้างคือเก่า แค่ 2 งานก็ 7 วาได้นะ 2 งาน 7 วาก็บ่กว้างเนาะ แล้วแม่อยู่คนเดียว แม่ทำคนเดียวทุกอย่างไงตุ๊ปี้ อ๋อ กะ โอ้ ยังแข็งแรงกะ อันก่อ ก็ 68 ย่าง 69 แล้วเจ้า อ๋อ ก็ยังเกี่ยวในมะขามได้อยู่ก้า ได้อยู่ ได้อยู่เนาะ เจ้า เออ เคี้ยวแม่ฟันแม่ยังบ่ร่วงสัก โอ้ แสดงว่าเปิ้นแข็งแรงนี่ เก่งๆ แล้ว วันนี้เดี๋ยวสัก 11 โมงแม่ก็จะออกบ้านละ ไปตางใดหา ไปไหนหา เดี๋ยวก่อน อบรมประชาชนธรรมสัญจร อ๋อ ธรรมสัญจร เออ ดีละ ดีละ อนุโมทนาบุญตวย ตี้บ้านดอยปอยนก ตำบลแม่ปุงเนี่ย หมู่บ้านตำบลเดียวกั๋นเนี่ย แต่คนละหมู่บ้านนะ อ๋อ เออ เออ ตี้นี่ก็จะมีวันพูก ตี้วัดจ้างก้ำ ธรรมสัญจร ใจ๋แม่แค่ไปอะ แต่คนแม่บ่เถิง แม่ไปไก๋บ่ได้ แม่ไปบ่ถูก แม่ไป เดี๋ยวแม่ก็หลง แต่แม่บ่ชอบไปตี้ว่าเฮาจะต้องนั่งรถไปกับคนหลายๆ อ๋อ ใก้บ้านก็เหมือนกั๋น ดีละ อยู่ใก้บ้านก็ดีละ เออ ได้บุญเหมือนกั๋น เออ ใจ้ ใจ้ แม่เอามอเตอร์ไซค์ไปคนเดียวเจ้า โอ้ แสดงว่าเก่งอยู่เนี่ย 60 ป๋ายจะ 70 เลย ยังขี่รถเครื่องได้นี่ วันตี้ 25 นี่แม่ก็ต้องไปโรงพยาบาลแล้วนะ แม่ก็เอารถมอเตอร์ไซค์ ตั้งแต่แม่ขี่มอเตอร์ไซค์เป๋นเข้าเมืองเข้าเวียงออกเวียงได้ แม่บ่ขึ้นรถโดยสารเลยเจ้า โอ้ เก่ง เก่ง แข็งแรงอยู่ โอ้ ยอมฮับ ยอมฮับ ขอบคุณเจ้า ดูแลสุขภาพของตั๋วเองพ่องเน่อเจ้า เหมือนกั๋น เหมือนกั๋น แต่ว่าโดนฝนหน่อย วันนี้เสียงแห้งไปหน่อย แต่ว่าเตสน์ธรรมตวย อนุโมทนาบุญเน่อ บุญฮักษา บุญฮักษา เจ้า สาธุ สาธุเจ้า เออ เปิ้นหิ้ม 70 เปิ้นยังแข็งแรงเนาะ เขี้ยวเปิ้นก็ยังดี ยังปบในบ่าขามได้ อ่ะ โทรกั๋นเข้ามาเน่อ 0826112245 ฟังอยู่ตังใด อากาศเป๋นอย่างใด ได้มาอู้มาเอ่ย เป๋นกัลยาณมิตรกั๋น จะได้ฮู้จักมักจี่กั๋นเอาไว้ เวลาปะตี้ไหนมาได้ บางครั้งอาตมาภาพผ่านไปผ่านมา จะได้ตักตายกั๋นได้ ศรัทธาญาติโยมตังหลาย จะได้ตักตาย อ๋อ อันนี้ตุ๊ปี้แดงกา เออ นี่จะได้ฮู้จักกั๋นไว้ อู้เรื่องธรรมสัญจร ศรัทธาญาติโยมตังหลาย ต๋อนนี้ก็เริ่มมีกั๋นละหลายตี้หลายตาง ของตี้วัด ตี้ตำบลบ่ากอกของเฮานี่ก็จะมีวันพูก จะมีขึ้นวันพูกตี้วัดจ๊างก๊ำ ของต้านพระมหาประสิทธิ์ ธรรมาภินันโท ต้านอาจารย์รายก๋านเหมือนกั๋น ก็จะได้ไปโฮมกั๋นในวันพูก ตี้วัดจ๊างก๊ำก็จะมีธรรมะสัญจร เนี่ย ศรัทธาญาติโยมตังหลาย เฮาไปธรรมะสัญจร เฮาได้ไปหัน ได้ไปปฏิบัติธรรม ก็เป๋นบุญเป๋นกุศลเหมือนกั๋น ใผไปได้ก็ไป ใผไปได้ก็ไป ไปเพราะว่าหยัง เฮาสั่งสมบุญไว้หื้อโตเก่า เฮาสั่งสมบุญไว้หื้อกับโตเฮาเอง เฮาไปเฮาก็ได้สังคมตวย บุญตวย ยิ่งเฮาเป๋นคนเฒ่าคนแก่แล้ว ไปได้แต่บ่ไป ขี้คร้าน เฝ้ากาบาตร บางคนมันเป๋นอั้นแต๊นะ บางคนก็เฝ้ากาบ้าน ติดบ้าน กั๋วบ้านหาย คือเฮาไปยึดติดอยู่กับบ้าน เฮาขาดหยังฮู้ก่อ เฮาขาดสังคม ขาดก๋านตี้ว่าเฮาปิดกั้นโตเก่า ปิดประตู๋กับโตเก่า ก่อนเฮาไปเนี่ย เฮาได้ฮู้จักมักจี่ ได้อู้ได้เอ่ย ได้ตั๊กตายคนนั้นคนนี้ เฮาได้ผ่อนคลายไปในโต เฮาได้ผ่อนคลาย ก่อนเฮากักโตอยู่กับบ้านเนี่ย เฮาบ่ฮู้บ่หันอะหยัง หมกมุ่นอยู่กับบ้าน หมกมุ่นอยู่กับก๋านกับงาน มันก็บ่เกิดประโยชน์หยัง โตเฮาเองนี่แหละ มันจะขาดหยัง ขาดสังคม ขาดคนฮู้จัก ขาดหลายๆ อย่าง และสุดท้ายก๋ายเป๋นซึมเศร้าเวลาเฮาแก่โตมา ดีตี้รัฐบาลเปิ้นเปิดโครงก๋านอนุญาต แต่ตี้จริงมันก็มีมาหลายๆ ปี๋นะ โรงเรียนผู้สูงอายุ แต่บัดเดี๋ยวนี้เปิ้นเปิดเป๋นตางก๋านนะ เปิ้นเปิดเป๋นตางก๋านก็คือ เปิ้นยอมฮับ แล้วถูกต้องต๋ามกฎหมาย หลายๆ ตี้เกยทำมาก่อน อย่างตำบลบ่อกอกเปิ้นก็ทำมาหลายปี๋แล้ว แต่ต๋อนนี้ ได้แบบ เนาะ ว่าแบบถูกต้องต๋ามกฎหมาย แต่เปิ้นก็ยังทำกู้ปี๋ แต่อาตมาภาพชอบกึ๊ดว่ามันเป๋นก๋านเปิดโอกาส เปิดโอกาสหื้อคนเฒ่าคนแก่ คนตี้เกษียณ วัยเกษียณนี่ จะได้ไปพบปะ ไปสังสรรค์กั๋น อย่างน้อยเฮาก็ได้ความฮู้ ได้สังคม ได้ออกก๋ำลัง เปิ้นมีกิจกรรม กิจกรรมหลายๆ อย่าง บ่หื้อเฮาได้งอม คนเฒ่าส่วนมากอยู่บ้านบ่ได้ มันงอม คนเกยไป เกยทำ เกยเยียะ อยู่ดีๆ ก็นั่งๆ นอนๆ อยู่บ้าน เยียะหยังก็บ่ลุก มันก็วนอยู่กับความกึ๊ดโตเก่า ความกึ๊ดมันวนอยู่หั้น มันก็เอาไปมา หาตางออกบ่ได้ ก๋ายเป๋นซึมเศร้าไป โรคซึมเศร้านี่มันเกิดขึ้นง่ายกับคนเฒ่า และเกิดขึ้นหนักตวย ระวังนะ ศรัทธาญาติโยมตังหลาย ก่อนเปิ้นมีโรงเรียนผู้สูงอายุประจ๋ำตำบล ตี้ไหนตี้เปิ้นจัดขึ้นมา ไปเต๊อะ บ่ใจ้ว่าเฮาไป โอ้ย หยังเฒ่าแล้วอย่าไปเฮียน มันขึ้นจื้อว่าโรงเรียน โรงเรียนชีวิต บ่ใจ้ว่าเป๋นโรงเรียนตี้เฮาไปเฮียน ก ไก่ ข ไข่ มันเป๋นโรงเรียนตี้ว่า นึ่ง จุดประสงค์ต้องก๋านหื้อคนเฒ่าคนแก่ได้ไปพบปะสังสรรค์ สอง ได้คนเฒ่าคนแก่จะได้คลายเครียด บ่เหงา บ่งอม ได้ปะ ได้อู้ ได้ฮู้จักกั๋น ได้เปิ้นใหม่ ไปกิ๋นข้าวโฮมกั๋น เถิงเวลาเฮาก็ปิ๊กบ้านนี่ มันม่วน ศรัทธาญาติโยมตังหลาย อาตมาภาพก็เกยไปบรรยายผู้สูงอายุ แล้วตึงวันนี้ก็ไปจ้วยเหลือ หื้อคำปรึกษา ตี้โรงเรียนผู้สูงอายุประจำตำบลมะกอก เพราะหยัง เฮาชอบตี้ไปอู้ไปสังสรรค์กับคนเฒ่าคนแก่ อย่างตี้บอก คนเฒ่าหน้าย่น เหลือกะเหงิกนะ เวลาเปิ้นยิ้มแล้วมัน โอ้ย มีความสุข มันม่วน เปิ้นยิ้มตวยน้ำต๋าเปิ้นไหลตวยนะ ตึงยิ้มตึงไห้ โทรกั๋นเข้ามาเนาะ 082-611-2245 เอ๊ะ วันนี้เป๋นจะใดโทรศัพท์เงียบเลย สงสัยอากาศเริ่มอบอ้าว หรือว่าบางคนก็ไปทำงานกั๋น มีเวลากั๋น ก็โทรกั๋นเข้ามา มีเวลาอยู่ ศรัทธาญาติโยม มีเวลาแหมเกิ่งจั่วโมงในก๋านตี้เฮาจะได้อู้ได้เอ่ยกั๋น 082-611-2245 บางคนก็โหนก๋านโหนงาน อ่ะ งานใผงานมัน ตุ๊กข์ใผตุ๊กข์มัน มันก็เป๋นอย่างอี้แหละ วงจรของจีวิต วงจรของจีวิต ศรัทธาญาติโยมตังหลาย อ่ะ ขออนุญาตฮับสายก่อนเน่อ เจริญปอน ไหว้สาเจ้า ฟังอยู่เจ้า อ๋อ ฟัง ชัดเจนดีเจ้า ก็นี่ไปตางใด ไปกวาดใบไม้ แล้วก็ปิ๊กเข้ามาก็อาบน้ำ เฟซเนาะ เจ้า วันนี้แดดแจ้งแดดดี วันนี้ก็เลยฟังซักผ้า ใจ้ นี่ ท่านดินก็จะพาไปตานเตียนเก้าวัดนี่นะ อ๋อ เจ้า กะ เจ้า ท่านเนี่ย ท่านดินก็จะพาไปเนาะ ไปฟังว่ากับแม่ทากับหมู่นะเจ้า อ๋อ ดีละ ดีละ อนุโมทนาบุญตวย เจ้า บุญฮักษาเน่อ เจ้า เจ้า สาธุ สาธุ เจ้า สายแต่เจ๊าโทรมา โทรมาใหม่เน่อ แต่เจ๊าติดสายอยู่ อนุโมทนาบุญตวยเน่อ บางคนก็ไปสั่งสมบุญกั๋น อ่ะ เดินทางปลอดภัย ขอหื้อเดินทางปลอดภัยกั๋น โทรกั๋นเข้ามาเน่อ ศรัทธาญาติโยมตังหลาย อันนี้เปิ้นคอมเมนต์มา เปิ้นว่าอะหยัง คุยเรื่องธรรมสัญจรที่วัดจักรำเพื่อสนทนาและสั่งของ อ๋อ โอเค เจริญปอน ฮัลโหล นมัสการครับผม มาแล้ว เตวบุตร วันนี้เป๋นไดบ้างอากาศ โอ้ ฟังรายการแล้วม่วนครับเนาะ ภาษากำยองนี่นะ วันนี้อากาศดีเนาะ บรรยากาศดีแล้วครับเนาะ โอ้ แดดออกเปล่งๆ เลยครับเนาะ มันครึ้มมาหลายวันแล้วดู วันนี้เปิดหูเปิดต๋าหื้อหน่อย ม่วนดีครับเนาะ ท่านออกรายการแล้วม่วนเลยครับ อ๋อ ดีละแล้ว ดีละ เป๋นกู้เป๋นทีมกั๋นไป ธรรมะบรรยายนี่ โอ้ เหมาะกับเลยครับเนาะ ฟังแล้วเข้าใจ๋เนาะ เข้าใจ๋ครับ แจ่มแจ้งเลยครับเนาะ แดงแจ๋เลยครับเนาะ แจ่มแจ้งแดงแจ๋เหมือนแดดนะครับ ขอบคุณอนุโมทนาบุญเน่อ มันฟังแล้วมันม่วนดู ภาษานี่ เฮาก็อดหื้อหน่อย อนุโมทนาบุญเน่อ เหมือนกั๋นเน่อ บุญฮักษา บุญฮักษา เป๋นก๋ำลังอกก๋ำลังใจ๋กั๋น ก็เป๋นกัลยาณมิตรตี้ต่อกั๋น ศรัทธาญาติโยมตังหลาย เป๋นกัลยาณมิตรตี้ดีก็ต่อกั๋น ได้ฮู้จักมักจี่กั๋นเอาไว้ เนี่ยเปิ้นว่าญาติธรรม เดี๋ยวจาติหน้าภพใดก็ต๋ามเนี่ย เกิดมาจาติหน้าภพใด เฮาได้ปะมาปบกั๋น ได้เป๋น เปิ้นฮ้องว่าเป๋นญาติธรรมกั๋นต่อ เพราะว่าเฮามาในตังสายบุญ สังเกตบ่ คนอั้นเปิ้นบอกว่า ศีลเต้ากั๋น ศีลเต้ากั๋นก็หมายความว่า ก๋านตี้เฮามีใจ๋ชอบเหมือนกั๋น ก็คือชอบทำบุญ อยู่สายบุญ บุญมันก็จะ อายตนะต่างๆ มันจะดึงดูดเข้ามา พบปะกับคนบุญกั๋น นี่ เปิ้นถึงบอกว่าโบราณว่า คบคนอย่างใดมันก็จะไปอย่างนั้น แต่เฮาถือว่าเฮาโจคดี ตี้เฮาได้มาพบปะกับคนมีบุญ มาพบปะกับคนใจ๋บุญ มีบุญ เพราะหยัง เฮาอู้กั๋นในศีลในธรรม ในบุญกุศลต่างๆ เป๋นญาติธรรมกั๋น เกิดมาภพหน้าจั่งใดมาปะมาปบ บางทีเกิดมาแต่ละคนแต่ละตี้แต่ละตาง ได้ปะกั๋น โอ้ คนนี้ถูกจะต๋าเนาะ เอ๊ะ เหมือนเกยฮู้จัก มันจะเป๋นอั้นนะ ศรัทธาญาติโยมตังหลาย เฮาลองสังเกตผ่อหมู่เฮาเต๊อะ บางครั้งเนี่ย เฮาไปปะคนเนี่ย ทั้งๆ ตี้บ่เกยฮู้จัก ทั้งๆ ตี้บ่เกยเป๋นญาติปี้น้องอะหยังกั๋น อยู่คนตี้คนตาง โอ้ย ถูกใจ๋แต๊เน่อคนนี้ เหมือนเฮาคุ้นเคย เหมือนเกยฮู้จักกั๋น นั่นคือเฮาเกยได้ทำบุญตวยกั๋นมา ได้ทำบุญโฮมกั๋นมา จาตินี้ก็ได้มาปะมาปบ มันก็จะดึงดูดเข้ามาหากั๋น ไอ้แม่เหล็กมันก็คือเหล็ก พอมันจะนี่ ไอ้แม่เหล็กอยู่ไหนปุ๊บ เหล็กมันอยู่ตี้ไหน เอาแม่เหล็กไป มันดึงดูดเข้ามาติดกั๋นปุ๊บปุ๊บปุ๊บ อันใจ้แม่เหล็ก อันใจ้เหล็กนี่มันก็เป๋นตะกั่วนี่มันก็บ่ดูดขึ้นมา มันจะเป๋นอย่างอั้น แต่เฮาสังเกตว่าบางครั้ง ปะคนนี้อาจจะบ่เกยปะ บ่เกยปบ บ่เกยฮู้จักเลยนะ เผลอมาหันหน้าต้าน ก็เป๋นจังเหรอเนี่ย เป๋นจะใดล้ำเหลือ จังเข้าเส้นเข้าสาย นั่นคือเป๋นศัตรูกั๋นมาก่อน เป๋นคู่อาฆาต เปิ้นฮ้องเจ้ากรรมนายเวรนะ อาฆาตกั๋นไว้ บ่ถูกชะต๋า มันมีตี้มาตี้ไปตังนั้นน่ะ ศรัทธาญาติโยมตังหลาย เพราะฉะนั้นแล้ว เฮามาในสายบุญ อยู่ในบุญเนี่ย ถือว่าโชคดีตี้สุดละ ตี้ได้เกิดมาในพระพุทธศาสนา ได้เป๋นญาติธรรมกั๋น หันปะหน้ากั๋นยิ้มแย้มแจ่มใส มีหยังอู้เอิ้นกั๋นใค่โหโหนโมน โอ้ย มันมีความสุขในบั้นปลายจีวิต อ่ะ โทรกั๋นเข้ามา ยังมีเวลาเหลืออยู่เนอะ 082 611 2245 โทรมาอู้มาเอ่ย มาตั๊กมาตายกั๋น ใผอยู่ตางใดรายงานโต๋กั๋นโดน วันนี้เอฟซีเฮาหายไปหลายคนเนอะ บ่ได้โทรมารายงานโต๋ ไปไหนหรือว่าก่ำลังโหนก๋านโหนงานอยู่ ก็บ่เป๋นหยัง ศรัทธาญาติโยมตังหลาย โหนก๋านโหนงาน เฮาก็ยังมาอู้มาเอ่ย มาตั๊กมาตายกั๋นได้ เอาไว้วันหลัง หรือว่าผ่อย้อนหลังก็ได้ ใผสะดวกตางใด ก็ผ่อย้อนหลัง ขอยืมโทรศัพท์หลาน เปิดโทรศัพท์ ผ่อตุ๊เจ้ากำเนาะ ได้หันหน้าหันต๋า ฟังย้อนหลังในช่องยูทูบ กลุ่มไลน์ เฟซบุ๊ก หรือจะเป๋นติ๊กต็อก ก็สามารถย้อนหลังผ่อได้ ใผสะดวกตางวิทยุ ฟังวิทยุอยู่ก็เปิดดังๆ หื้อลูกหื้อหลานมันได้เข้าใจ๋ ได้เฮียนฮู้ไปตวย หื้อมันซึมเข้าไปเตื้อน้อยเตื้อน้อย เพราะละอ่อนก่อนเฮาบ่ฝึกมันไว้เดี๋ยวนี้ ใหญ่มามันจะคุมลำบาก มันจะคุมลำบาก เพราะละอ่อนมันห่างไก๋ ห่างไก๋ศีลธรรม ก็อย่างตี้เป๋นข่าวผ่านมานะ เพราะอะหยัง เพราะละอ่อนมันบ่มีเกราะกำบัง บ่มีเกราะกำบังในก๋านตี้แยกแยะถูกได้ ก็ละอ่อนได้ฟังธรรมะ ได้เข้าใจ๋ธรรมะ ได้เฮียนฮู้ไปน้อยเตื้อน้อย ละอ่อนมันก็ยังน้อย มันก็จะฉุกคิดขึ้นแล้ว มันจะเยียะจะทำอะหยังมันต้องกึ๊ดนะ เออ มีครูบาอาจ๋ารย์สอน มีครูบาอาจ๋ารย์บอกกล่าว ว่าอันนี้บ่ดี อันนี้ดี อันนี้ถูกบ่ถูก นี่ ก็บอกแล้วว่าละอ่อนบ่าเดี่ยวมันจะเหมือนสมัยแต่ก่อน แต่ก่อนปิดเทอมแล้วไล่เข้าวัดโละๆ โอ้ มันจะไปโหน่ก็อยู่ในวัด อด อด อดก็ละอ่อน หล่นก็อยู่ในวัดไปขโยงกั๋น สมัยบ่าเดี่ยวนี่ ขับรถเบิ้น เบิ้น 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 บึ้นปุ้น ก๋ายวัดซิ่ว พดไปขอบ มันเป๋นอย่างอั้นแต๊ ศรัทธาญาติโยม มันบ่หันธรรมะ บ่หันความสำคัญของพระศาสนา มันห่างเหิน มันละเลยไป สมัยแต่ก่อน 14 15 16 โอ้ ยังบ่ฮู้เรื่องฮู้ราวหยัง บ่าเดี่ยวนี้ 12 13 14 เอาละ เป๋นกู้ผัวตั๋วเมียกั๋นไปน่ะ มันโวย แล้วก็ขาดความฮับผิดชอบกั๋น เนี่ยมันเป๋นอย่างอี้ อ่ะ โทรกั๋นเข้ามา 082-611-2245 โทรมาอุมาเอย มาตักมาตายกั๋น อาตมาภาพก็จะอู้ไปเรื่อยๆ ยังมีเวลาเหลืออยู่ ผ่อนาฬิกาแล้วก็มีเวลาเหลือ ใผมีหยังก็โทรมาอู้มาตักมาตายกั๋นได้ มาสอบถามกั๋นได้ แต่เจ้าเปิ้นคอมเมนต์มาคือ อู้เรื่องธรรมสัญจรตี้วัดจ๊างก๊ำ ก็เดี๋ยวมีโอกาสเฮาก็จะได้เอามาอู้มาเอ่ย ก็อย่างตี้บอกศรัทธาญาติโยมตังหลาย ก๋านตี้เฮาได้ไปธรรมสัญจร หรือไปทำบุญ ตานเตน ตานเก้าวัดเก้าวา หรือไปทำบุญหยังตี้ไหนก็ต๋าม เป๋นก๋านดี เป๋นก๋านสร้างบุญสร้างกุศลหื้อตั๋วเก่า อย่างธรรมสัญจร เฮาไปฟังธรรม ไปฟังธรรมบุญก็ได้ เฮาไปฟังธรรม ไปปฏิบัติธรรม ทำหื้อใจ๋เฮาสงบ ได้บุญสองต่อ สองต่ออย่างใด ก็ก๋านฟังธรรม ก๋านฟังธรรมตี้ธรรมสัญจร เงินทองตี้เฮาได้เอาไปทำบุญ 5 บาท 10 บาท 20 บาท ต๋ามแล้วแต่ ทุกบาททุกสตางค์ตี้เปิ้นเอาไปรวมกั๋น เอาเงินโตนั้นแหละ คณะสงฆ์ในตำบลนั้นๆ เปิ้นก็จะหักค่าใจ๊จ่ายหยังเรียบร้อย ตี้เหลือปุ๊บ เงินธรรมสัญจรตี้เหลือ จะนำส่วนตี้เหลือไปรวบรวมแล้วก็สะสมไว้ เปื้อไหน เปื้อเอาไปไหน ก็เอาย้อนมาหาศรัทธาญาติโยม ย้อนมาอย่างใด เกิดศรัทธาญาติโยม อย่างต๋อนนี้เกิดอุทกภัย อัคคีภัย หรือเดือดร้อนอะหยัง คณะสงฆ์จะเอาเงินจ๋ำนวนนี้แหละ เอามาจ้วยเหลือครอบครัวตี้ได้ฮับความเดือดร้อน เถิงจะบ่นักบ่หนา แต่เป๋นก๋านจ้วยเหลือ นี่เถิงบอกว่ามันได้บุญสองต่อ และอย่างน้อยเฮาก็ได้สังคม ได้พบปะผู้คน ได้กัลยาณมิตรใหม่ๆ ได้ฮู้จักเปิดโลก เปิดวิสัยทัศน์หื้อตั๋วเก่า เฮาได้เฮียนฮู้หลายๆ อย่าง ก็มีธรรมสัญจร ต๋อนนี้เปิ้นก่ำลังเริ่มมีกั๋นหลายๆ ตี้ละ แล้วแต่ว่าตำบล แต่ละตำบลเปิ้นจะจัดกี่ครั้ง จะจัดกี่ครั้ง ก็อยู่ตี้แต่ละตำบล แต่ทุกครั้งตี้เปิ้นจัด เฮาก็ต้องไปลง ยิ่งในหมู่บ้านของเฮา ใก้บ้านเฮานั้น เฮาไปลง มีส่วนร่วมกับเปิ้น ได้บุญเต็มๆ บุญหลายต่อ ศรัทธาญาติโยมตังหลาย หรือก๋านไปทำบุญ ทำตี้ไหนก็ได้ ก๋านทำบุญ ได้บุญหมด แต่ทำบุญแล้วอย่างตี้บอกเนาะ อย่างตี้บอกเอาไว้ ทำบุญแล้วจะไปโห่งไปหาไปอาลัยอาวรณ์ ทำบุญไปแล้วก็คือแล้วไปนะ เฮาได้บุญได้กุศลมานะ บุญเกิดจากใจ๋เฮามานะ บ่ต้องไปโห่งไปถามหา เงินทำบุญไปไหนอะ เปิ้นเอาไปเยียะหยัง มันก็เป๋นเนี่ย ต๋ายไปก็เป๋นเปรตเป๋นผี เฝ้าวัดเฝ้าวา ยื้อย่องยื้อย่องอยู่ข้างก๋ำแปงอันนี้ เฮาหื้อตาน ก๋านทำบุญหื้อตานไปแล้ว ก็คือสุดละ ถ้าเฮายังโห่งยังหา โตเฮาเองนี่ เฮาบ่อยากอู้มันแฮงไป โตเฮาเองจะเป๋นตุ๊กข์ เป๋นตุ๊กข์เพราะหยัง เฮาสร้างตุ๊กข์หื้อโตเก่า อ่ะ โทรกั๋นเข้ามา 082-611-2245 อ่ะ โทรเข้ามายังมีเวลากั๋นอยู่ ตางติ๊กต็อกก็คอมเมนต์มานัก เฮาก็ยื้อพอตวย อู้ก็อู้ตวย อ่ะ อนุโมทนาบุญตวยเน่อ ตี้เปิ้นได้คอมเมนต์กั๋นมา ถามไถ่กั๋นมาหลายอันหลายอย่าง ตางเฟซบุ๊กเหมือนกั๋น สะดวกตางใดก็สามารถติดต๋าม กดไลก์ กดแชร์ กดติดต๋ามกั๋นตวย ฟังธรรมะสบายสบาย สไตล์ตุ๊ปีแดงวัดบ่อกอก ฟังแล้วบ่ต้องไปซีเรียส บ่ต้องไปเครียด ฟังไปใค่โหไป อันใดตี้มันดีๆ งามๆ เฮาก็กึ๊ด เฮาก็เก็บเอาไว้ แล้วนำมาประพฤติปฏิบัติ อันใดบ่ดีบ่งามมามึกเอาไว้หั้น บ่ต้องไปอู้มัน บ่ต้องไปนึกเถิงมันละ จะไปยึดติดเหมือนคนบางคนเน่อ มีลูกมีหลานก็ไปหื้อจื้อนี้แล้วกั๋น เฮาบ่ได้เอ่ยจื้อนะ ฮู้กั๋นเอาเอง ตี้เป๋นข่าวอยู่ เออ เปิ้นป๋งบ่ได้ ปล่อยวางบ่ได้ ก็ผ่อต่อไป โปรดติดตามตอนต่อไปนั่นแหละ เฮาผ่อไป เฮาก็ เออ เอ้ย แล้วเปิ้นยิ่งอู้นักนี่นะ ศรัทธาญาติโยม ไหนๆ ก็อู้ ก็อู้ให้หน่อยนะ เฮาว่าจะบ่อู้แล้วนะวันนี้ เฮาโก๋โทรลง เฮาเถียงเปิ้นบ่จ่าง เฮาเถียงเปิ้นบ่ตัน อู้ หันว่าอู้ อู้ได้อู้เป๋นอี้นะ ศรัทธาญาติโยมตังหลาย อันนี้ออกอู้นอกเรื่องหน่อย เฮายังอู้สู้เปิ้นบ่ได้ เปิ้นน้ำไหลไฟดับ ลองหักไม้ตวยมันตึงตัน เปิ้นมาชะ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  เออ อู้ไปก็อดใค่โหบ่ได้ เถิงบอกว่าเปิ้นยิ่งอู้ เปิ้นยิ่งเผยอะหยังออกมาหลายๆ อย่าง ยิ่งเปิ้นเอาญาติเปิ้นมาอู้วันตะวาเนี่ย ศรัทธาญาติโยม อันนี้จะเล่าหื้อฟังนะ ระหว่างรอสายโทรศัพท์ เฮาอู้นอกเรื่องนิดหน่อย ศรัทธาญาติโยม อี่ป้ออี่แม่คงได้ฟังได้หันเหมือนกั๋นนะ อันนี้วัด นักข่าวเปิ้นถาม นะครับ ถามว่า แล้วไปวัดไหม ไปสิ ก็ไป ฉันก็ไปทำบุญของฉัน พ่อฉันก็อยู่ตี้นั่น วัดของพ่อฉันอยู่นั่น แล้วปัญหา แล้วตกลงว่าเป๋นวัดไหม ไม่ใช่วัด เฮาก็บ่เข้าใจ๋ ตกลงมันวัดหรือก็บ่ใจ้วัด เนี่ย คนเฮามันยิ่งเผยออกมาติ๊กๆ เปิดเสิร์ฟเปิ้นหันหลังติ๊กๆ ยิ่งอู้หนัก มันเป๋นอย่างนั้น เฮาก็บ่เข้าใจ๋ว่าเปิ้นต้องก๋านอะหยังแน่ ทั้งๆ ตี้ทุกสิ่งทุกอย่างมันได้หลุดป๊นไปหมดแล้ว มันก็บ่ยอม ดันทุรัง ดื้อ ก็ถึงบอกว่า ใผมีลูกมีหลานจะไปตั้งจื้อนี้แล้วกั๋น เปลี่ยนจื้อใหม่ จื้อมีเป๋อเลอะ ก็ตั้งจื้อบ่ได้ก็มานี่ อาตมาภาพก็จะตั้งหื้อก็ได้ เอาล่ะ ศรัทธาญาติโยมตังหลาย อู้ไปก็อดใค่โหไปบ่ได้ ก็ว่าไปต๋ามกระบวนก๋าน เฮาก็บ่ได้ไป จะไปซีเรียสกั๋นนะ ฟังข่าวไป เฮาก็พิจารณาไปโตย จะไปเอาเรื่องของคนอื่นมาใส่หัวโตเก่านักล้ำ เดี๋ยวมันจะทำหื้อเฮาเครียดแล้วก็ซีเรียสไปบ่ได้ เอาล่ะ ญาติโยมตังหลาย ผ่อนาฬิกาเหลือเวลา 4-5 นาที ก็จะปั่นป้อนกั๋น เอาไว้ปะกั๋นใหม่ในวันเสาร์หน้า ถ้าบ่ติดก๋านติดงานตี้ไหน เฮาก็จะพยายามมาก้อนใก้เอาสิ่งต่างๆ ข้อคิดต่างๆ มาอู้มาเอ่ย มาเล่าสู่ศรัทธาญาติโยมฟังกั๋น สำหรับวันนี้ก็ หื้อศรัทธาญาติโยมตั้งอกตั้งใจ๋ แป๋งใจ๋ดีๆ หื้องาม และก็ตั้งอกตั้งใจ๋ฮับปอนกั๋นเนาะ ตั้งแต่นี้ต่อไป หื้อศรัทธาญาติโยมจุผู้จุคน จงหายตุ๊กข์หายโศก หายโรคหายภัย หายเจ็บหายไข้ นึกหวังสิ่งใดก็ขอหื้อสมปรารถนากู้สิ่งประก๋าน เงินทองไหลมาเทมา อย่าได้ขาดสาย ขอหื้อเงินต่อเงินต่อเงินต่อเงิน ทำก๋ารงานใดๆ เจริญก้าวหน้า ทำมาค้าขายร่ำรวยร่ำรวย ทำไฮ่ทำสวน ได้ผลิตเจริญงอกงาม ขายได้ราคา สุขภาพร่างก๋ายแข็งแรงแคล้วคลาดปลอดภัย อายุมั่นขวัญยืน มีโจคมีชัย หื้อบุญปกปักฮักษาคุ้มครองกั๋นกู้คนกู้คนเน่อ ขอเจริญปอน บ้านมะกอกเป๋นจื้อบอกแห่งนามตำบล ภูมิใจ๋ในเกียรติเหลือล้น เป๋นชุมชนชาวยองล้านนา ประวัติบ้านเมืองรุ่งเรืองสืบมา บรรพชนสร้างมา ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์ บ้านมะกอกสร้างแต่โบราณ ขอยกมือ 10 นิ้วไหว้สา พระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระธรรมเจ้า พระสงฆ์เจ้า น้อมไหว้สาบุญญาบารมีธรรม พระเดชพระคุณพระเถรานุเถระเจ้าคณะพระสังฆาธิการ สามเณรเจ้าจุ๊ต๋นจุ๊องค์ด้วยความเคารพยิ่ง ตลอดจ๋นเถิงต้านผู้ฟังครูบาอาจ๋ารย์ต้านเจ้าญาติธรรม นักศีลนักบุญปื๊นบ้านล้านนาทุกท่านทุกคน ด้วยความเคารพครับ ผมยินดีต้อนฮับเข้าสู่รายการ สะปะเรื่องเมืองล้านนา มา วันนี้ก็มาฟังป้อหนาน อาจ๋ารย์ป้อหนานไกรสอน วันนึ่งนะครับ คือวันอาทิตย์นะครับ ตั้งแต่เวลา 8 เมื่อเจ๊าเถิง 9 โมงนะครับ ก็มาฟังรายก๋านสะพาเรื่องเมืองล้านนานะครับ เรื่องราวต่างๆ ฮีตของบ่าเก่า เรื่องปัญญา ภูมิปัญญานะครับ จารีตฮีตฮอยบ้านเฮาเมืองเฮานะครับ นำมาอู้ มาจ๋าออกอากาศหื้อป้อแม่ปี้น้องท่านผู้ฟังนะครับ ได้ยินได้ฟังกั๋นทั่วปื๊นบ้านล้านนาเป๋นประจ๋ำนะครับ ทุกวันอาทิตย์ ตั้งแต่เวลา 8 โมงเจ๊าเถิง 9 โมงนะครับ ก็น้อมเจิญเนาะ มาฟังป้อจ๋ารย์ป้อหนานไกรสอนนะ หลายท่านหลายคนก็เป๋นแฟนรายก๋านของป้อจ๋ารย์ป้อหนานไกรสอนนะครับ ขอกราบขอบคุณยินดีกับทุกท่านทุกคนนะครับ ญาติธรรมป้อแม่ปี้น้อง นักศีลนักบุญตังหลาย แฟนรายก๋านหรือว่าลูกศิษย์ลูกหาของป้อจ๋ารย์ป้อหนานไกรสอนนะครับ ก็ยินดีเป๋นอย่างยิ่งนะครับ ตี้ท่านป้อแม่ปี้น้อง ท่านผู้ฟังตังหลายนะครับ มาแอ่วหาป้อจ๋ารย์ป้อหนานไกรสอนนะ มีความสุขกั๋นดีนะ วันๆ นึ่งนะ ก็พบปะกับป้อแม่ปี้น้องท่านผู้ฟังนะครับ ญาติธรรมของเฮา ตังไลน์ ตังไลน์ ตังเฟซ ตังอินเทอร์เน็ต เฟซบุ๊ก ก็โทรติดต่อกั๋นได้ง่ายบ่าเดี่ยวเนาะ นะครับ เรื่องราวเหล่าเนี้ยตี้ป้อหนานไกรสอนน้อมนำหื้อกับบรรดาป้อแม่ปี้น้องท่านผู้ฟังนะครับ ในปื๊นบ้านล้านนาของเฮา เปิ้นฮีตของบ่าเก่า เรื่องกิ๋น เรื่องตาน เรื่องของพระสงฆ์องค์ข้าเจ้าตังหลายนะครับ เรื่องกิ๋นเรื่องตานในศาสนาพระพุทธเจ้าของเฮานะครับ ตี้เฮาได้อู้ได้จ๋า อยู่ในร่มเงาศาสนาพระพุทธเจ้า ได้กิ๋นได้ตานนะครับ อันนี้แหละครับ เฮาได้อยู่ในร่มเงาศาสนาพระพุทธเจ้าเนี่ย เฮาตี้เฮาอยู่ปื๊นบ้านล้านนาเนี่ย เปิ้นบอกว่าพระพุทธเจ้าไว้ศาสนาตรงไหนนะ เฮาจะบ่กั้นบ่ยากกั๋น เฮาจะมีความสุขกั๋นนะครับ พระพุทธเจ้าบ่ได้ไว้ศาสนาเนี่ย โอ้ เฮาบ่มาก้าบ่ขึ้น ตุ๊กๆ ยากๆ กั้นๆ ยากๆ กั๋น ก็เนี่ยแหละครับ ป้อแม่ปี้น้องท่านผู้ฟังนะครับ กิ๋นตานงานบุญอันใดตี้มัน เฮาทำเฮาเยียะลงไปเนี่ย มันเป๋นกุศลผลบุญ ตี้เฮาได้สร้างได้ทำไว้ในกับต๋นกับตั๋วในศาสนาพระพุทธเจ้าของเฮานะ มันก็ดีนะครับ ป้อแม่ปี้น้องหลายท่านหลายคนนะครับ ก็เป๋นนักศีลนักบุญ โอ้ เปิ้นไปกิ๋นไปตานตี้ไหนตังใดก็ไปกั๋นเนาะ ก็เป๋นสิ่งตี้ดีๆ ตี้ว่าจาวบ้านปื๊นบ้านล้านนาของเฮาเนี่ย เปิ้นไปทำบุญกั๋นหลายตี้หลายตางนะครับ บุญเนี่ยมันบ่หันตั๋วนะ แต่มันอยู่ตี้จิตตี้ใจ๋นะ ทำไปแล้วสบายใจ๋ มีความสุขตวยนะครับ นี่แหละครับ ป้อแม่ปี้น้องท่านผู้ฟัง ครับ ก๋านทำบุญทำตาน ก๋านไหว้ครูบาอาจ๋ารย์ต้านเจ้า ก็เคารพสิ่งศักดิ์สิทธิ์ตังหลายในปื๊นบ้านล้านนานี่ มันเป๋นเรื่องดีๆ ตังนั้นนะครับ ตี้ว่าเฮาตังหลายเนี่ย ป้ออุ๊ยแม่ป้า ป้อลุงตังหลายตี้ได้สืบทอดฮีตของบ่าเก่า เรื่องภูมิปัญญา เรื่องจารีตฮีตฮอยบ้านเฮาเมืองเฮานี่ โอ้ ม่วนดี เฮาอยู่แบบนี้นะ บรรพชนบรรพบุรุษของเฮาเปิ้นสั่งสอนมาอย่างใด เฮาก็ทำต๋ามเปิ้นไปอย่างอั้นนะ เปิ้นบ่หื้อม้างประเพณีเนาะ บ่หื้อม้างประเพณี อย่างว่าประเพณีมันมีละ ประเพณีเลี้ยงผีปู่ย่า บ่เลี้ยงละอี้นะ ม้างขว้างเหียบ่เอาอี้นะ อันนี้เปิ้นบ่ได้เยียะได้ทำ ไปม้างประเพณีอี้นะ นะครับ เปิ้นบ่หื้อเยียะหื้อทำนะ ประเพณีอันใดมันเฮาได้เยียะได้ทำ เฮาก็ทำต๋ามบรรพชน ต๋ามบรรพบุรุษของเฮาตี้ได้สั่งได้สอนมานะครับ เรื่องราวเหล่าเนี้ยมันเป๋นเรื่องราวตี้มันอยู่ในจิตในใจ๋ของคนล้านนาของเฮานะครับ ตี้ว่าจะได้ไหว้ครูบาอาจ๋ารย์ต้านเจ้า ไหว้พระพุทธพระธรรมพระสงฆ์ สิ่งศักดิ์สิทธิ์ตังหลาย องค์เทพองค์เจ้านี่ อธิษฐานจิตเถิงสิ่งดีๆ นะ อันนี้แหละครับ สิ่งดีๆ ตังหลายเนี่ย มันจะมาก๊ำจูอุดหนุน หื้อเฮาอยู่กั๋นกุ้งรุ่งเรืองนะ เฮาอยู่ในศาสนาพระพุทธเจ้าเนี่ย มันเป๋นสิ่งตี้ดีมากๆ เลย เป๋นศาสดาเอกของโลกเลยนะครับ ตี้ว่าเฮาได้อยู่ในศาสนาพระพุทธเจ้าของเฮา เฮาได้กิ๋นได้ตาน ได้หื้อตานกับคนตังหลาย ได้เลี้ยงโฮงตานกั๋น หรือว่าได้หื้อเงิน หื้อปัจจัยกับคนขอตาน คนตุ๊กข์คนยากกา เอาข้าวป๋าอาหาร ข้าวสุกข้าวสาร อาหารแห้งหยังไปหื้อคนตุ๊กข์คนยากอี้ก็ดีนะครับ ตลอดจ๋นเถิงว่าหมาแมวตี้มันจรจัดนี่นะ เปิ้นก็เอาไปหื้อกิ๋น หื้อสัตว์ได้กิ๋น ได้เอาข้าวเอาหยังไปหื้อแมวหื้อหมาจรจัดอย่างนี้นะ อันนี้ก็ได้บุญ ป้อแม่ปี้น้องต้านผู้ฟังนะครับ ได้บุญแต๊ๆ เลย เพราะว่าบุญนั้นเนี่ยมันบ่หันตั๋ว มันอยู่ตี้จิตตี้ใจ๋เฮา เวลาเฮาทำบุญไปแล้วมันสบายอกสบายใจ๋เนาะ นะครับ อันนี้แหละครับ ป้อแม่ปี้น้อง ต้านผู้ฟังนะครับ คนล้านนาของเฮานี่เป๋นคนใจ๋บุญนะครับ ใจ๋บุญมากๆ เลย ตี้ว่าเฮาได้ทำบุญทำตาน ได้เผื่อเหลือคนนั้นคนนี้ไปนะ บรรพชนบรรพบุรุษของเฮา เปิ้นสั่งเปิ้นสอนมานะครับ หื้อมีจิตใจ๋เมตต๋าอารีนะครับ หื้อได้ทำอะหยังอย่างหื้อมันมีความสุขหื้อกับตั๋วเฮานะครับ วันๆ นึ่งเนี่ย เฮาต้องหาความสุขหื้อตั๋วเก่านะ หาความสุขหื้อตั๋วเก่านะครับ เฮาจะไปกึ๊ดนักกึ๊ดหนาว่า โอ้ ต้องเป๋นอย่างอั้น ต้องเป๋นอย่างนี้บ่ดีนะครับ เพราะว่าชีวิตของมนุษย์เนี่ยมันสั้นมากๆ เลยนะครับ แค่ 60 70 80 ปี๋เนี่ยมันสั้นมากๆ เลย เดี๋ยวก็วัน เดี๋ยวก็คืน เดี๋ยวก็วัน เดี๋ยวก็คืนนะ ฉะนั้นแล้วเฮาจะต้องหาความสุขหื้อตั๋วเก่าเฮานะ เฮาจะไปกึ๊ดนัก โอ้ ลุ้นอันนั้นอันนี้นะ โอ้ เฮาจะไปอย่างอั้นนะครับ หื้อหาความสุขหื้อตั๋วเก่านี่นะครับ อย่างป้อหนานนี่ ป้อหนานนี่หาความสุขหื้อตั๋วเก่าหรอ วันป้อหนานจะมีร้านนะครับ ร้านตี้ป้อหนานเปิด ขายเตียน ขายหยัง ปู๋จาเตียนหยังเนี่ย เวลาเปิ้นมารดน้ำขมิ้นส้มป่อยอย่างนั้น ป้อหนานจะเปิดร้านไว้หรอ ใผมา ใผจะมาอย่างใด เฮาบ่ได้นึกเถิงตั๋วนั้นหรอก เพราะว่าเฮาหาความสุขหื้อตั๋วเก่านะครับ คือวันๆ นึ่งเนี่ย เฮาต้องหาความสุขหื้อตั๋วเก่าเฮานะครับ เฮาหาความสุขหื้อตั๋วเก่า เออ แจ้งมานะครับ ทำกับข้าวกับป๋านะ มีข้าวหุงข้าวเหนียวหยังก็ใส่เข้าพระพุทธเหียนะครับ เฮาก็ไหว้ถาพระพุทธเจ้าเหียนะ แล้วเฮาก็อยู่ต๋ามกิจก๋านของเฮานะ เฮาจะอยู่ว่ามีความสุขนี่ เฮาจะอยู่อย่างใดนะ คือกึ๊ดเอาคนเดียวนะ อย่างป้อหนานนี่อยู่บ้านคนเดียวนี่ฟังเนาะ ฟังเพลงเก่าๆ กั๋นเนาะ ฟังซอ กะ ซอเก่าๆ ฟังเพลงในอดีตตี้เฮา เมื่อเฮาเป๋นบ่าวเป๋นเตียวเนี่ย เฮาได้ฟังเพลงอะหยังนะ สมัยนั้นเฮาฟังเพลงอะหยังมันดังตี้สุด เฮาก็ไปค้นคว้าในอินเทอร์เน็ต เฟซบุ๊กอะ บ่ต้องไปโทรไปขอเพลงตี้ไหนละ ในสถานีตี้ไหนละ เข้าไปดูอินเทอร์เน็ต เฟซบุ๊ก แล้วกดไปหานะ อยากจะฟังเพลงหยังเก่าๆ เมื่อเฮาเป๋นบ่าวเป๋นเตียวเยียะ อยากจะฟังกำจ๊อยกำซอตี้มันม่วนๆ สมัยบ่าเก่าโบราณเนี่ย เอาฟังได้ลูก เอาฟังได้ เอาฟังกู้สิ่งกู้อย่าง เพราะว่าเฮาต้องศึกษาเฮียนฮู้ตวยสิ่งเหล่านี้นะ ในอินเทอร์เน็ต เฟซบุ๊กนี่เข้าไปดูนะครับ เข้าไปดูว่า โอ้ เปิ้นเยียะหยังตังใดนะ ทั่วโลกเปิ้นเยียะหยังตังใด เฮาหันหมดหรอ อันนี้แหละ หาความสุขหื้อตั๋วเก่า ป้อแม่ปี้น้องต้านผู้ฟัง หาความสุขหื้อตั๋วเก่า วันๆ นึ่งเนี่ย เฮาจะไปกึ๊ดนัก อาจจะไปกึ๊ดลุ้นอันนั้นอันนี้บ่เอานะครับ เฮาอยู่เรื่องของเฮานี่สบายใจ๋เลยนะครับ อยู่เรื่องของเฮานี่สบายใจ๋เลยนะครับ เฮาบ่ต้องไปเอาเรื่องคนอื่นเข้ามาในปะปนในหัวใจ๋ หื้อมันเกิดตุ๊กข์อะหยังก็จ้างเต๊อะ เฮาบ่หื้อมันเกิดนะ ป้อหนานนี่ผาถนาลูก ผาถนาแต๊ๆ เลย ผาถนาเนี่ยเป๋นกำเมืองนะ ถ้าว่าเป๋นกำไทยก็ปรารถนา ผาถนา ป้อแม่ปี้น้องต้านผู้ฟัง อะหยังบ่ดีเนี่ย ป้อหนานผาถนาว่าอย่าหื้อมันมาหานะ สมมุติว่าแม่ญิงเนาะ เปิ้นโทรมาหา เปิ้นจะมาอย่างใดก็มาในรูปแบบใด เฮาผาถนาไว้ก่อนละ ว่าสิ่งบ่ดีนี่บ่หื้อเข้ามา แต่ถ้ามันเป๋นสิ่งดีๆ นี่มาเลย แน่ ป้อหนานยินดีต้อนรับ เฮาบุญกิ๋นบุญตานเฮามีเนี่ย เฮาผาถนาเลย ปรารถนาสิ่งตี้มันดีๆ นะ สิ่งบ่ดีทำหื้อตุ๊กข์ใจ๋มันเข้ามาหาเฮานี่บ่หื้อมี นี่นะครับ แล้วก็ทำจิตใจ๋เมตต๋าอารีนะ สิ่งอันใดตี้บ่ควรทำก็จะไปทำ เฮาโกรธเฮาเกลียดอันใด เฮาจะกึ๊ดทำร้ายใผคนใด เฮาก็กึ๊ดไปยาวๆ ว่าเฮาบ่ต้องทำอะ หนุ่มเมินก็ต๋ายจากโลกนี้ไปแล้วอี้นะ นะครับ ก็เฮาทำหื้อใจ๋เป๋นบุญเป๋นกุศลเข้าไว้นะ บ่ต้องไปโกรธไปเกลียดใผนะครับ โอ้ วันนึ่งนึ่งนี่ป้อหนานนี่อยู่อย่างมีความสุขเลยเน่อ จะบอกก่อนนะ บ่ได้คึกกิ๋นอย่างอั้นอย่างอี้ บ่ได้คึกว่า โอ้ จะได้เงินเต้าอั้นเต้าอี้ โอ้ บ่กึ๊ดแล้วนะครับ เฮาอยู่อี้มันมีความสบายใจ๋มากๆ เลยนะ อยู่ไปกิ๋นไปม่วน วันๆ นึ่งนี่ทำกับข้าวกับป๋าไว้กิ๋น อันใดมันลำๆ ดีๆ ก็เซาะมาไว้กิ๋นนะ ข้าวป๋าอาหารเพียบพร้อม ตู้เย็นเต๋มเพียบนี่นะ ขนาดเจ้าหมู่กาลูกหลานต๋านเต้าหยังก็มา เปื้อนฝูงมานี่ มาเปิดตู้เย็นก็มีกลิ่นขนาดเลย เครื่องดื่ม เครื่องหยัง หยัง ข้าวหนม ข้าวหยัง แบบเปาเผาหยัง มีในตู้เย็นหมดนะ เปื้อนฝูงปี้น้อง ญาติปี้น้องหยังมากิ๋นกั๋นหรอกนะ หรือว่าญาติธรรมตี้มาแอ่วหาป้อหนานก็มานะ น้ำฮ้อนน้ำชามีปดเปลอะนะ น้ำชาก็มี กาแฟก็มีนะ นั่นแหละครับ พืชยาสมุนไพรก็มีนะครับ น้ำยาสมุนไพรก็มีเยอะแยะเลยนะ บ้านป้อหนานไกรสรเนอะ อันนี้แหละครับ ป้อแม่ปี้น้องต้านผู้ฟัง เฮาต้องหาความสุขตั๋วเก่าเฮาวันๆ นึ่งเนี่ย เฮาจะไปกึ๊ดนั้นกึ๊ดนี้ เดี๋ยวจะไปลุ้นอันนั้นอันนี้บ่เอา ก็เรื่องของเฮานี่ก็เหลือกิ๋นเหลือใจ๊แล้วนะ เฮาก็จะไป เฮามีอายุขนาดนี้ เฮาบ่ต้องต่อสู้ในเรื่องอะหยังตี้มันบ่ใจ้เป๋นเรื่องเป๋นราว อยู่กับเรื่องของเฮานี่นะ อยู่กับเรื่องของเฮานี่สบายใจ๋เลยนะ เรื่องอื่นๆ หื้อคนหนุ่มคนก๋ำคนหยัง คนเขาต่อสู้ก็หื้อเขาต่อสู้ไป เฮาเนี่ย เฮามาต่อสู้ในเรื่องราวตี้มันบ่เป๋นเรื่องเป๋นราวนี่บ่เอา เอาแต่เรื่องดีๆ เอาแต่เรื่องดีๆ ตึงวันตึงวันนี่นะ เรื่องดีๆ ตังนั้นตี้เฮากึ๊ดเฮาทำตึงนะ ตึงกึ๊ดตึงทำตึงวัน ในโลกมนุษย์บางคนเนี่ย มันมีหลายอย่าง ป้อแม่ปี้น้องต้านผู้ฟัง หลายอย่างหลายหลากเรื่องราวนะ หลายอย่างหลายหลากเรื่องราวนะ ทุกท่านทุกคนเนี่ยมีนะครับ เกิดแก่เจ็บต๋ายนะ โศกเศร้าเหงาหมองยังไม่หมดหมดละนะครับ บางท่านบางคนก็ โอ้ย ตุ๊กอกตุ๊กใจ๋กับลูกกับผัวเนาะ ผัวบ่อยู่ตวยบางกำ บ่อยู่บ้านอยู่จอง